ยุต่างๆ ตี้เปิ้นฮับสัญญาณในช่วงของบ่าย 3 โมงนี้ มีต้นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ พิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม และก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชนห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ท่านอาจารย์ชาวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัยทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อถวายเวลาโดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวัดบุญญาวาส ลำปาง 106.50 เมกะเฮิรตซ์ ช่วงบ่ายช่วงแลงนี่มันก็จะมีประมาณเนี้ยเนอะ ตี้เปิ้นฮับสัญญาณ หรือท่านจะฟังตางเฟซบุ๊ก จะผ่อตางยูทูบก็ได้เนอะ ฟังตางยูทูบย้อนหลัง ยูทูบนี่ถ้าบ่ตันก็ย้อนหลังไป สะพ่องเปิ้นก็ว่า เอ๊ะ ฟังวิทยุก็เซาะหาอย่างใดก็บ่ปะ ก็เข้ากูเกิลคลื่นสีขาวเนอะ เข้ากูเกิลคลื่นสีขาว แล้วก็วงเล็บว่ารายการธรรมะเพื่อชุมชน ก็ปะกับต๋นตั๋วอาตมาภาพเนาะ จะปะต๋นตั๋วอาตมาภาพ ถ้าว่าเข้ากูเกิลจะปะรายการอาตมาภาพโดยตรง ถ้าว่าเฮาเข้าคลื่นสีขาว มันก็เป๋นรายการรวม อาจจะเป๋นรายการของป้อน้อยหนุ่มผาจ้อ อาจจะเป๋นรายการของท่านผู้กองชัยพร อาจจะเข้ารายการของท่านต่างๆ แต่ถ้าว่า วงเล็บว่าคลื่นสีขาว แล้วก็ธรรมะเพื่อชุมชน ก็จะปะรายการอาตมาภาพโดยตรง อันนี้ก็แจ้งกับคณะศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 18 กรกฎาคม พุทธศักราช 2566 เดือน 10 เหนือ อันนี้เดือน 10 หลังแล้วเนอะ เดือน 8 หลัง เดือน 10 หลัง เดือน 10 เหนือ เดือน 8 ใต้ เดือน 10 หลัง 8 หลัง ออกมานี่ 1 ค่ำ พร่ำว่าเป๋นวันอังคาร ก็เหลือเวลาแถมเพียง 14 วัน ก็จะเถิงเทศกาลสำคัญ ก็คือเทศกาลเข้าพรรษาเนาะ อันนี้ก็เหลือแถมเวลาแถม 14 วันดานะ ก็จะเป๋นช่วงของเข้าพรรษา ฉะนั้นศรัทธาญาติโยมก็เกียมตั๋วไว้ พ่องก็จะเกียมผ้าผ่อนต้อนสบายเป๋นผ้าขาว พ่องก็ จะเกียมหล่อเตียน พ่องก็ซื้อไว้ละ จะไปตาน พ่องก็ซื้อผ้าขาวจะนุ่งไปวัด พ่องก็จะซื้อสุดซื้อมุ้งจะไปนอนวัด สะพ่องก็เกียมบ่าป๊าวไว้จะห่อขนม พ่องก็เกียมซื้อหมูไว้ ซื้อหมูไว้ซุม บ่าเดี่ยวถ้ามีแล้วเนาะ บ่าเดี่ยวนี่ สมัยแต่ก่อนนี่เต้า เมื่ออี้นี่ซื้อหมูไว้ ฮอดเถิงวันนั้นเอาไปซุมกั๋น บ่าเดี่ยวถ้ามีละ เพราะว่ามันจิ๊นหมูมันมีขายทั่วไปเนาะ มันมีขายทั่วไป เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อได้กลาดเกลี้ยวเสียเวล่ำเวลา ก่อนตี้จะได้เล่าสาระต่างๆ หื้อศรัทธาญาติโยมได้ฟังในช่วงชั่วโมงแรกนี้ อาตมาภาพก็ขอประชาสัมพันธ์ข่าวมรณกรรม งานขาวดำข่าวมรณกรรม แม่สุเกี้ยว ปินตาเปี้ย เปิ้นได้เถิงแก่กรรมไป ขณะนี้ตางเจ้าภาพเปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้บ้านเนาะ เปิ้นจะสวดคืนนี้แถมคืนนึ่ง แล้วจากนั้นเปิ้นจะได้เคลื่อนศพ ในวันพูกนี้เปิ้นจะได้เคลื่อนศพไปไว้ตี้วัดมณฑาทิพย์ วัดเหล่ามณฑาทิพย์ วันพูกนี้ ฉะนั้นก็เพื่อความสะดวกสบายเนาะ เอาไว้วัดนี่มันสบายนะ สบายกู้อย่าง สถานตี้ สถานตี้กา รถรางกา หยังกา โต๊ะตั้ง โต๊ะตั้งม้านั่งตั้งอี้ มันง่าย โต๊ะตั้งม้านั่งเก้าอี้ มันตึงมีวัดหั้นนะ เต็นท์ก็มีวัดหั้นนะ อะหยังก็มีวัดหั้นนะ ห้องน้ำก็มีวัดหั้นนะ ห้องครัวก็มีวัดหั้นนะ มันตึงง่ายแต๊ๆ ละ เพื่อความสะดวกสบายเนาะ วันพูกนี้เปิ้นก็จะได้เคลื่อนศพของแม่สุเกี้ยว ปินตาเปี้ย หรือว่าแม่หลวงสุเกี้ยวเนาะ เปิ้นเป๋นแม่หลวง แต่ไปลดต๋ำแหน่งเปิ้นนี่ แม่หลวงสุเกี้ยว ปินตาเปี้ย เปิ้นจะได้นำเอาศพไปไว้ตี้วัดในวันพูกนี้ แล้วเปิ้นก๋ำหนดก๋านฌาปนกิจในวันเสาร์ตี้ 22 วันเสาร์ตี้ 22 เปิ้นจะฌาปนกิจ เอ๊ะ อะหยังไปฌาปนกิจ อี่แม่บ่เข้าใจ๋ เผานะกะแม่เหย ง่ายๆ เนาะ เผาศพนั่นนะ เปิ้นจะเผาในวันตี้ 22 กรกฎาคม ก็ตรงกับวันเสาร์พอดีเนาะ ฉะนั้นก็เจิญจวนคณะศรัทธาญาติโยม ไปฮ่วมกิ๋นฮ่วมตาน เปิ้นจะฌาปนกิจตี้ป่าจ๊าปากตางเจริญเน่อ เจเจว่านะ โอ้ เปิ้นจะจากปู๊นมาเพเนาะ เปิ้นจะมาฌาปนกิจ มาเผาตี้ปากตางเจริญไปเน่อ ฉะนั้นเจิญจวนคณะศรัทธาญาติโยม ตี้เป๋นญาติมิตรปี้น้องของแม่หลวงเปิ้นเนาะ เป๋นญาติมิตร เป๋นญาติมิตรปี้น้องของป้อหลวงทรง เป๋นญาติมิตรปี้น้องของแม่สุเกี้ยวตี้อยู่ไก๋ไป เนาะ เปิ้นเป๋นญาติกับป้อกำนันสุทิน สุรินตะนี่เนาะ ใผตี้ฮู้จักมักคุ้นแม่สุเกี้ยว แม่หลวงสุเกี้ยว ก็มาฮ่วมทำบุญโดยพร้อมเพรียงกั๋นเน่อ เปิ้นจะเผาวันเสาร์นี้เน่อ วันพูกเปิ้นจะย้ายไปตี้วัดเหล่ามณฑาทิพย์ แล้วก็เปิ้นจะฌาปนกิจจะเผาในวันเสาร์ตี้ 22 ก็เจิญลูกหลานตานเต้าใผตี้ฮู้จัก อยู่ใก้อยู่ไก๋ ก็ไปฮ่วมทำบุญ ทำบุญเนาะ เพราะว่ามันตี้วัดมันสะดวกสบาย ตี้บ้านก็ยังว่านะกะ รถกาหยังกา รถกาคนกา มันบ่มีตี้อยู่ตี้กิ๋นสักเต้าใด มันแคบมันกีด อาตมาก็ไปฮอมครัวเปิ้นมาละ ตะกี้ก็ไปฮอม เอาปัจจัยไปฮอมเปิ้นเนาะ ป้อหลวงทรงนี่ก็ เวลามีก๋านมีงานตางปู๊น เวลามีก๋านมีงานหยังเปิ้นก็มักนิมนต์อาตมาภาพไปเตศน์บ่อยๆ ถ้าไปเตสน์กำก็สองผูกวะเน่อ ป้อหลวงทรงจั้งเล่นหื้ออาตมานะ ถ้าว่ามีก๋านมีงานนี่ผูกเดียวบ่เอาอะ เออ บ่เลี้ยวใจ๋ว่ะ เตสน์สองผูก เออ เนาะ แต่ในช่วงนี้เสียงบ่มีเน่อป้อหนานเน่อ ช่วงนี้นะ ช่วงนี้เสียงบ่ดีเฮ้ยป้อหนานเฮ้ย ถ้าไปเตสน์หื้อนี่ก็ผูกเดียว ว่าเล่นป้อหนานเน่อ เออ เนาะ ช่วงนี้ยังเป๋นปัญหากับเสียงอยู่ ศรัทธาญาติโยม มันยังบ่เข้าตี้เข้าตางเตื้อ ก็ประมาณ 54 55 เปอร์เซ็นต์ ตี้ว่ามันยังบ่เต๋มร้อยเตื้อ เสียงก็ยังแหบยังแห้งอยู่ ช่วงนี้เนาะ เออ เอา มันสังขารธรรม เกิดแก่เจ็บต๋าย มันตึงไปกู้กั๋น มันตึงบ่จ้างจะอู้อย่างใดอะ เฮาบ่หื้อมันเจ็บ มันก็จะลู่เจ็บ เฮาบ่หื้อเสียงมันแหบ มันก็จะลู่แหบ ก็เฮาเกยใจ๊มันมานักกั๋นเนาะ โธ่ บางทีนี่มีก๋านมีงานนี่เตสน์กาหยังกานี่จ๋นว่า เออ เตสน์ผูกเดียวบ่เตื้อ สองสามผูกเนี่ย แต่ก่อนนี่สู้ไหวนะ ใจ๋นี่บ่ย่ำบ่าเดี่ยวใจ๋ก็สู้นะ แต่ว่าสังขารมันบ่หื้อแถมเมาะ ศรัทธาญาติโยม สังขารมันบ่หื้อ มันเสียง คุณภาพเสียงมันบ่ดีไปเหียละบ่าเดี่ยว เออ เอา ตึกไหนก็ตึกหั้นนะ เนาะ บ่จ้างจะว่าจะใดละ ตึกไหนก็ตึกหั้น มันดีเมื่อใดก็แสดงว่า ถ้าเสียงมันใสแจ๋วเมื่อใดก็แสดงว่ามันดีมาเมื่ออั้นนะ ถ้าตราบใดตี้ยังฟังเสียงห้าวๆ อยู่ เสียงห้าวๆ ก็แสดงว่ามันยังบ่ดีเตื้อ ถ้าเสียงมันแจ๋วแหววเมื่อใดก็แสดงว่ามันดีเมื่ออั้นนะ เอาอย่างอี้ก็แล้ว เนาะ ขออนุโมทนากับศรัทธาญาติโยม ตี้ได้ปะกั๋นตี้งานหล่อเตียน ตี้วัดต้งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ตี้ฮ่วมทำบุญกับอาตมาภาพ เป๋นเจ้าภาพเสา กับฮ่วมกับอาตมาภาพ ก็มีแม่จั๋นเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่กันดา ศรีเนตร นี่เปิ้นก็ฮอมกั๋นมา ว่าขอทำบุญเน่อ ขอทำบุญฮ่วมกับลูกเณร แล้วก็ปี้กรกมล เขยกลาง ปี้กรกมลนี่ก็อยู่ดอยน้อยพัฒนา ตำบลหนองหาร อำเภอสันทราย จังหวัดเจียงใหม่ ก็เป๋นนึ่งในทีมงานธรรมะคลายเครียดเนี่ย ปี้กรกมล เขยกลาง ก็เป๋นนึ่งในทีมงานของทีมธรรมะคลายเครียด ภาคกลางคืนเสาร์อาทิตย์เนาะ ปี้กร ฮับละเน่อ ฮับละ วันนั้นอาตมาภาพก็จะขอนำเอาบรรยากาศตี้วัดต้งโป่งมาเล่าหื้อศรัทธาญาติโยมได้ฟัง อาตมาภาพก็ไปล่วงหน้าคืนนึ่งเนาะ ไปนอนปู๊นกับเจเจ ก็วันนั้นก็ต้องขออนุโมทนาหลวงลุงชัยวัฒน์ หรือว่าตุ๊ลุงยองเน่อ วันนั้นก็ต้องขอขอบคุณหลวงลุง ถ้าบ่มีหลวงลุง ผมแล้วก็เจเจก็บ่ได้ไป วันนั้นก็คือว่าอาตมาน่ะมันยุ่งหลายอย่าง วันนั้นก็ซ้ำมาหมอนัดเนาะ หมอซ้ำมานัด อาตมาก็ไปภาคเจ๊า ก็ไปเจาะเลือด ก็รอเวลาว่าจะไปฟังผล เออ โชเฟอร์ก็ซ้ำว่าเปิ้นซื้อบ่าม่วง แล้วจะได้เก็บบ่าม่วง อ้าว มาขืน บ่ได้ไปเต๊อะเน่อ พูกจะเก็บบ่าม่วง เอาแล้ว เยียะใดเฮาก็เวินเว้อ เวินเว้อละกำนั้น เยียะใด เอา บ่ได้ไปแล้ว เยียะใดก็เสียสัจจะนะ อาตมานี่บ่อยากเสียสัจจะ ศรัทธาญาติโยม คือได้ฮับปากเปิ้นแล้ว ถ้าเฮาบ่ไปมันก็เสียสัจจะ เปิ้นจะบ่ค่อยเจื้อหน้าเจื้อต๋าเฮา อย่างใดอี้ รถก็บ่มี ก็โทรหาหลวงลุง เผื่อว่าหลวงลุงไป จะได้ขอติดเปิ้นไป แม้นว่าบ่ได้นั่งตังหน้านั่งตังหลัง แดดฮ้อนฝนตกก็จ๋ำเป๋นตี้จะได้ไป อาตมาก็โทรหาหลวงลุง หมอก็จะได้ไปนะ ต๋อนนั้นนะ รถก็มาท่าละ แต่แกปิ๊บปิ๊บปิ๊บ เอาแล้วอย่างใด วนเบ้อ วนเบ้อ โทรหาหลวงลุง หลวงลุงครับ หลวงลุงไปเลยกา เปิ้นก็บอกว่าหลวงลุงบ่ได้ไปเตื้อ รอต๋อนบ่าย รอต๋อนบ่ายก่อน รอไอ้นิกรชายน้อย เปิ้นจะมาฮับต๋อนบ่าย โอ้ ผมขอไปตวยได้ก่อ บ่ได้ไป ผมขอนั่งตังหลังก็ได้ เอา อย่างใดก็ อย่างใดก็ขอหื้อมันได้ไปเต๊อะ เพราะว่าผมบ่อยากเสียสัจจะเปิ้น ฮับปากเปิ้น ผมขอไปตวย หลวงลุงเปิ้นก็เอื้อเฟื้อ เปิ้นก็ว่า ก็เดี๋ยวเน่อ เดี๋ยวจะอู้ไอ้นิกร อาตมาก็ฟั่งไปหาหมอ วันนั้น ไปหาหมอกู้เตื้อนี่นะ กำเดียวเต้านั้นนะ วันนั้นก็ปุทธโมสังโฆ เหตุเต๊อะ ศรัทธาญาติโยมเหย ต๋อนนั้นตี้เปิ้นไปก่อน เปิ้นก็ว่าหมอฮ้องหาแล้วนะ เปิ้นก็ว่าหมอฮ้องหา แต่เมื่อตะกี้อะ ก็เฮาไปก็บ่ใจ้จื้อเฮาหั้นเมาะ ไปนั่งเมื่อใดก็เป๋นบ่ฮ้องโทร อันใจ๋ก็จดจดจ่อจ่อ จะได้ไปกาบ่ได้ไปกา อย่างใดอี้ ใจ๋ก็จดจดจ่อจ่ออยู่นะ คนเฮาถ้ากังวลแล้วมันบ่ค่อยได้หยังละ ศรัทธาญาติโยม มันตึงบ่มีแก่จิตแก่ใจ๋หยังแล้ววะ ก็ว่า เออ บ่ได้ไปเน่อ มันจะเสียสัจจะเลยอาตมา จะเสียสัจจะคนใหญ่เลย อย่างใดอี้ เอ้า หมอก็บ่ฮ้องง่ายๆ กว่าตี้หมอฮ้อง ฮ้องไปแล้ว เข้าห้องนึ่ง ถามอาก๋าน ตอบละ ไปแหมห้องนึ่งไปซักประวัติ ซักประวัติว่าเป๋นหยังพ่อง อย่างใดพ่อง ตอบกำตอบหมอแถม แล้วไปแหมกำไปถ้าฮับยาตี้แหมห้อง ดู กว่าจะฮับยาเสร็จปิ๊กมา หลวงลุงโทรเข้ามา ได้ก่า ได้ก่า แล้วปอดีว่าไอ้นิกรกับปี้สวย โทรสวนขึ้นมาปอดี หลังจากอาตมาวางสายหลวงลุงปุ๊บ ไอ้นิกรกับปี้สวยโทรสวนมาปอดี รออยู่เน่อ เณรลักษณ์เน่อ มาฮับหลานบ่าวตี้อันค่ายทหารอยู่ จะกี่โมงก็ยังบ่ฮู้เตื้อเน่อ ได้ไปอยู่ ได้ไปอยู่ โอ้ ก็เลยว่า ไอ้นิกร ปี้สวย ถ้าบ่ได้ไปอย่างใด แม้นว่าตังหน้ามันเต๋ม ก็จะขอนั่งตังหลังเน่อ ฮ้อนก็จ้างมัน ฝนก็จ้างมัน ขอได้ไปเต๊อะ เปิ้นก็บอก ก็ได้ก่า ตังหน้าได้ เฮาก็โล่งใจ๋แล้ว ศรัทธาญาติโยมว่า เฮาก็โล่งใจ๋ เฮาก็ โอ้ ได้ไปอยู่ ก็เลยฟั่งบอกหื้อคนตังบ้าน ฟั่งบอกหื้อคนตังบ้าน บอกหื้อป้อล่ามป้อจารย์เขา มาเฝ้าวัดพ่องเน่อ เฮาบ่ได้อยู่นี่เนาะ โทรบอกต้านเจ้าอาวาส เจ้าอาวาสเปิ้นก็มีลี้ปู้น วันนั้นนะ โทรบอกหื้อเปิ้น ขออนุญาตเปิ้น เปิ้นก็ว่า เออ ไปเต๊อะ บ่เป๋นหยัง ก็โทรคนนั้นโทรคนนี้ เพราะวันนั้นนี่เสี้ยงหลายบาทเน่อ กะโทรศัพท์บอกคนนั้นคนนี้ แล้วก็บอกหื้อเจเจ เจเจก็จะเอาเข้ารายก๋านภาค 3 โมง วันนั้นนะ เจเจก็จะเอาเข้ารายก๋านภาค 3 โมง เออ บ่เข้า บ่เข้าหั้นละเจ ไป เฮาจะไปเมื่อแลงเนี่ย ละเณรจะหื้อใผ พระครูจะด่าหัวผม เออ บ่มีปัญหา ก็เดี๋ยวจะอู้ต้านบิ๊กบอสเอง โทรหาต้านบิ๊กบอส ต้านบิ๊กบอสว่าหยัง เอา ผมจะฟั่งไปลำปางนั่นนะอาจ๋ารย์ ผมจะไปตวยไอ้นิกรชายน้อยกับตุ๊ลุง เปิ้นก็ เออ บ่เป๋นหยัง ผมก็จะไปเหมือนกั๋น เดี๋ยวผมก็เลยจะออกรถ ผมจะไปละ กว่ามันจะลงตั๋วได้นะ กว่ามันจะลงตั๋วได้ก็ 4 โมงอะ ออกแต๊ๆ นะ 4 โมงแลง โอ้ ศรัทธาญาติโยมเอ๋ย กว่ามันจะลงตั๋วได้ 4 โมงแลง เพราะว่าไอ้นิกรก็เหยียบเต็มตี้อะ ไปฮับหลานเปิ้นเนาะ วันนั้นไอ้นิกรว่า ฝรั่งทหารก็ลืม ก็บ่ป่อยแถวง่ายๆ บ่ป่อยแถวทหารง่ายๆ อะเมาะ ไอ้นิกรก็ใจ๋ฮ้อน อย่างใดอี้ตุ๊ลุงก็จะท่า อย่างใด ก็ต่างคนต่างกังวลหมดอะ วันนั้นมันเป๋นอุปสรรคอย่างนึ่งทีเดียวนะ วันนั้นนะ โอ้ ถ้าว่าบ่าแต๊บ่าว่า ถ้าจะถอดใจ๋กั๋นนะ แต่ก็ด้วยว่าต่างคนต่างมีหัวใจ๋นักสู้นะ ไอ้นิกรปี้สวยก็มีหัวใจ๋นักสู้ เฮาก็มีหัวใจ๋นักสู้ เออ ก็เนี่ยใด ค่ำจ้ามัน ตึกละก็ค่ำนะ ค่ำไหนก็มืดหั้นนะ อ่ะ เออ ค่ำไหนก็มืดหั้นนะ ออก ไอ้นิกรมาเถิงก็มาฮับเจเจ ฮับเจเจ แล้วเอาเจเจไปโขนบ่าม่วงขึ้นแถม ดู ล่าต๋ามล่าเอาฝาหม้อน้ำไปสด เออ ไอ้นิกรนะ ล่าต๋ามล่าผ่อรถโวยบ่โวยเนี่ย เอาฝาหม้อน้ำไปสด ฝาหม้อน้ำสดเมื่อใดบ่ฮู้ คิงดู ขนาดว่า แสดงว่าสปีดเวย์เต็มตี้อะ เออ สปีดเวย์เต็มตี้ เอาหม้อน้ำ เอาฝาหม้อน้ำสดบด เดี๋ยวมันบ่ใจ้สะเล็กสะน้อย ถ้าฝาหม้อน้ำสดนี่แสดงว่าบ่ใจ้ว่าธรรมดาหรอก เรื่องขับรถนี่ ปัด ให้หูลับตับไหม้ เออ โด จ๋นไปเซาะฝาหม้อน้ำสำรองดู ไอ้นิกรนะ โอ้ ก็ยอมฮับเหมือนกั๋น ขอบคุณเน่อ ไอ้นิกรปี้สวยเน่อ ตี้หื้อน้องเณรได้ไปตวยเนาะ ขอขอบคุณไอ้นิกรแล้วก็ปี้สวยตวย ขอขอบคุณหลวงลุงตวยเน่อ ขอบคุณนักๆ ก็โทรหาคนนั้นคนนี้ อาตมาก็ตึงใจ๋ตึงบ่ดีนะวันนั้นนะ เออ แต่ก็ได้ไป กว่าจะออกได้ ก็มาฮับหลวงลุงตี้วัดพระธาตุดอยน้อย จากหลวงลุงแล้วก็คณะก็ไปเลยกะ เออ คณะก็ลอยละล่องไปตางใต้เลย เข้าลำปางวอบๆ อะ โอ้ เถิง ศรัทธาญาติโยมว่ากว่าจะเถิงวัดต้งโป่ง 1 ทุ่มปอดี 1 ทุ่มตรงเป๊ะปอดีเลย ตี้เถิงวัดต้งโป่ง พอเถิงวัดต้งโป่ง ต้านมหาสมชาติเปิ้นก็ต้อนฮับ เปิ้นก็หื้ออาตมากับเจเจ พักตี้กุฏิของเปิ้น พักกำเดียวก็อาตมาภาพก็ได้มาจ้วยกั๋นตึงหลวงลุง ประชาสัมพันธ์งาน จ้วยเป๋นโฆษกะ แล้วก็เปิ้นตางวัดฝายหิน เปิ้นก็มีก๋านถ่ายทอดนอกพื้นที่ ถ่ายทอดนอกสนาม ภาคสนาม ก็เลยได้อู้ได้จ๋ากั๋น แล้วก็มีก๋านทำวัตรสวดมนต์ ทำวัตรสวดมนต์เสร็จ ก็เป๋นรายก๋านของป้อหนาน ป้อหนานนัชวิน ป้อหนานบุญธรรม เปิ้นมาจากเวียงป่าเป้า ก็ได้อู้ได้จ๋ากั๋น สนทนาธรรม สนทนาแลกเปลี่ยนความฮู้กั๋น เออ ตุ๊เจ้าเก่าตึงสองอะเนาะ ตุ๊เจ้าเก่าตึงสองเปิ้นก็สนทนาธรรมกั๋น เออ อู้เถิงเรื่องของป้อหนานนัชวิน แล้วก็ป้อหนานบุญธรรม เปิ้นก็สนทนาธรรมกั๋นไปเถิง 4 ทุ่ม เถิง 4 ทุ่ม คณะก็เข้าห้อง เข้าตี้พักใผตี้พักมัน อาตมาก็มาพักตี้กุฏิต้านมหาสมชาติ ชาตาปัญโญ ตี 5 อาตมาก็ได้มาจ้วยกั๋นตึงหลวงลุง จ้วยเป๋นโฆษกะโฆษกแถมกำนึ่ง แล้วก็เปิ้นก็มีก๋านทำวัตรสวดมนต์ภาคเจ๊า โดยก๋านนำของต้านบิ๊กบอสของเฮา สวดมนต์เสร็จ 6 โมงก็ฉันเจ๊า ฉันข้าวต้ม ฉันข้าวต้มเสร็จกำนั้นก็ เฮาก็มีก๋านเริ่มหล่อเตียน มีก๋านเริ่มหล่อเตียนจ๋ำนำพรรษากั๋นตั้งแต่เมื่อเจ๊าตรู่มา ประมาณ 6 โมงก็เริ่มหล่อเตียนกั๋น กำนั้นก็ เรื่องโฆษกขวายมาก็เป๋นหน้าตี้ของป้อหนานเคิ้นเดินเมือง แล้วก็ป้อหนานบุญธรรม ระหว่างลำปางกับเวียงป่าเป้า โต้กั๋นม่วนเด้ ศรัทธาญาติโยม โต้กั๋นม่วน ลำปางกับเจียงฮาย ลำปางฝ่ายแดง เจียงฮายฝ่ายน้ำเงิน สู้อู้กั๋น โต้ธรรมกั๋น โต้เรื่องอู้เรื่องจ๋ากั๋น เอาปอมาก๋านลำปาง ลำปางบ่ยอมสวะไมค์ แล้วป้อหนานเคิ้นบ่ยอมสวะไมค์ ป้อหนานเคิ้นยังมาเป๋นหน้าตี้ ทำหน้าตี้ปู่จ๋ารย์ แต่โอ้ บ่ได้สวะไมค์เลยเด้อวันนั้น อันนี้ก็ขอบคุณทุกท่านเนอะ ตี้ไปฮ่วมกิ๋นฮ่วมตาน แล้วก็ศรัทธาญาติโยมตี้ฮ่วมทำบุญกับอาตมาภาพมาแหมจ๋ำนวนนักทีเดียว อาตมาภาพก็ขออนุโมทนาญาติโยมเนอะ แม่บัวไขเนี่ย แม่บัวไขเปิ้นก็ได้นำเอายาแก้ไอมาถวายหื้ออาตมาเนาะ ตึงยาเม็ดยาน้ำโด ก็ขอบคุณแม่บัวไขเนอะ แล้วก็โยมแม่หลายท่าน หลายท่านตี้เปิ้นฮ่วมทำบุญกับอาตมามา อาตมาก็เยียะ ได้มาก็เอามาเป๋นก้าน้ำมูกน้ำมัน ก้าหยัง ก้าสารพัดสารเพ อาตมาก็มาทำบุญกั๋นเรียบร้อย อาตมาก็ฮ่วม จ๋นเปิ้นตานเตียน 15 วัดเนาะ เปิ้นได้ตานถวายตานเตียน 15 วัด เปิ้นหื้อปอนเสร็จ หยังเสร็จ อาตมาก็ออกมาประมาณบ่าย 2 บ่าย 2 มาเถิงตี้วัดปากตางเจริญนี่ก็ประมาณ 4 โมงเกิ่ง มาเถิงประมาณ 4 โมงเกิ่ง หลวงลุงก็ว่า ว่าดีว่าแต๊หลวงลุงเพลียนะ ขอตั๋วจ้วยแตนหลวงลุงกำเนาะ นั่น เลยบ่ได้ปิ๊กวัดเตื้อ บ่ได้ปิ๊กวัดเตื้อ ก็มาเข้ารายก๋านของหลวงลุงช่วง 6 โมงเถิง 2 ทุ่ม วันนั้นนะ น้ำก็บ่ได้อาบ น้ำก็บ่ได้อาบเตื้อ ผ้าก็บ่ได้ถ่าย เอาแล้ว อย่างใดเปิ้นขอก็จ๋ำเป๋น อาตมาภาพก็เลยจัดรายก๋านสารธรรมยามค่ำ ตั้งแต่เวลา 6 โมงแลงเถิง 2 ทุ่ม ปิ๊กไปวัด เปิ้นมีประชุมตี้วัด ไปเถิงวัดเปิ้นมีประชุมตี้วัด อาตมาก็เข้าไปฮ่วมประชุมกับเปิ้นตี้ในวัด สักกำนึ่งก็ฟั่งมา มาส่งน้ำส่งท่า ศรัทธาญาติโยมก็ย่ำว่าประชุมเมื่อมันแล้วก็ ว่าแล้วอะ น้ำก็บ่ได้อาบนี่ กั๋วเขาเหม็นกลิ่นเฮาตึงๆ นี่ ฟั่งส่งน้ำส่งท่า ฮะ ส่งน้ำส่งท่า กว่าศรัทธาญาติโยมเปิ้นก็มาถาม เป๋นจาใดพ่อง เป๋นศรัทธาตี้เปิ้นมาประชุม ก็อู้หื้อเปิ้นฟัง หยังฟัง กว่าตี้เปิ้นจะปิ๊กก็เกือบ 4 ทุ่มหั้นละ วันนั้นก็เลยโทรหาโยมปี้พิสมัย บอกว่าโยมปี้ วันนี้ โอ้ น้องบ่ไหวแล้วเน่อ วันนี้ขอวันนึ่ง ตี้งานไอ้รายก๋านธรรมะคลายเครียดแปะเปิ้น เดี๋ยววันนี้ขอแปะก่อนเน่อ บ่เข้ารายก๋าน เข้าบ่ไหว มันเพลีย มันเพลียแล้วมันหลายเรื่องหลายราวอะ เออ ถ้าเฮามาเข้ารายก๋านน่ะ มันคงบ่ไหวแล้ว มันคงบ่รอด ฮู้ตั๋วอยู่ว่าบ่รอดแน่นอน ก็เลยขอลารายก๋านธรรมะคลายเครียดคืนนึ่ง แล้วก็อาตมาก็มาใซ้ในวันอาทิตย์ อันนี้ก็คือใจ๋ความหลักสำคัญตี้อาตมาขาดๆ หายๆ ไปเนี่ย มันเป๋นว่ามันมีอย่างอี้ ไปลำปางในวันนั้นเนาะ ไปแล้วก็เลยคือได้ต่อรายก๋านแถมเอี้ย มันก็เลยล้า ล้า เลยบ่ได้จัดรายก๋านภาคกลางคืนสักกำวันนั้น อ่ะ แล้วเฮาจะได้ไปกั๋นแถมกำเน่อ ศรัทธาญาติโยม เฮาจะได้ไปกั๋นแถมครั้งนึ่ง อันนี้ก็แหมยกนึ่งนะ เฮาผ่านมาละยกนึ่งละ ยกตี้สอง เฮาจะได้ไปกั๋นแถมกำก็คือวันตี้ 13 สิงหาคม เฮาจะเอาเตียนไปตาน ตี้วัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ วัดของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ เฮาก็จะได้ปากั๋นไปแถม คาราวานมวลชนคลื่นสีขาว แล้วก็เครือข่ายมวลชนคลื่นสีขาว เฮาล่องใต้ละ ล่องใต้แล้ว ทีนี้เฮาจะขึ้นเหนือพ่อง พลังมวลชนคลื่นสีขาว ความสามัคคีคือพลัง เฮาจะได้ปากั๋นไปถวายตานเตียนตี้วัดพระบาทอุดม น้ำบ่อซาวา ก็ในวันตี้ 13 สิงหาคม ตรงกับวันอาทิตย์ หลังวันแม่ 1 วัน หลังวันแม่ 1 วัน เฮาก็จะได้ปากั๋นไป พลังมวลชนคลื่นสีขาว พลังมวลชนเครือข่ายคลื่นสีขาว เฮาจะได้ยกคาราวานกั๋นไป ยกทัพโยธากั๋นไปตี้งานถวายตานเตียน ตี้วัดพระบาทอุดม เพราะว่าเปิ้นจะมีก๋านถวายเตียนกั๋นในช่วงบ่าย 2 โมง แต่เฮาก็ไปเจ๊าเหหน้อย ไปเจ๊าๆ เหหน้อย ไปเซาะหาสถานตี้ แล้วเฮาก็ไปปากั๋นไปอยู่ตี้หั้น ไปถ้าทำบุญตี้หั้น เปิ้นจะทำบุญ 2 โมง กว่าจะเสร็จก็คงจะประมาณเมื่อเอี้ยกะหา โอ้ วันนั้นนี่เฮาจะได้ปิ๊กกั๋นมืดหน้อยเน่อ เถิงวัดเถิงวาก็คงมืดอะเนาะ เถิงวัดเถิงวาต้องค่ำแน่นอนละวันนั้น เอ้า ค่ำเปียงไหนก็ใจ๋เถิงนั้น จะค่ำจะคืน จะเดิ็กจะดื่น เปียงไหนก็ใจ๋เฮาเถิง ศรัทธาญาติโยม ปากั๋นไปเน่อ วัดพระบาทอุดมน้ำบ่อซาวา ในวันตี้ 13 สิงหาคม ท่านตี้บ่ได้ไปก็ฟังก๋านถ่ายทอด เปิ้นจะมีก๋านถ่ายทอด ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา เหมือนกับตี้เฮาถ่ายทอดตี้ลำปางนั้นนะ เปิ้นก็จะมีก๋านไปถ่ายทอดเสียง ถ้าใผจะทำบุญ ศรัทธาญาติโยมอยากจะทำบุญ อยากจะทำบุญในก๋านตานเตียน ถ้าว่าญาติโยมจะฝากตางแม่เพ็ญคนสู้ชีวิตก็ได้ จะฝากตางอาตมาก็ได้ แต่ยังก็มีข้อแม้เหมือนเดิมว่าญาติโยมก็ต้องใส่ซองหื้อเรียบร้อย แล้วก็เขียนจ่าหน้าซองหื้อเรียบร้อย แล้วก็วงเล็บมุมซองว่า ถวายตานเตียน ตานเตียนก็ได้ เขียนวงเล็บมุมซองว่าตานเตียน และอาตมาภาพจะได้นำเอาไปถวาย อย่างวันนั้นน่ะ อาตมาว่าบ่ถ้าเอาสตางค์ไพ่มา บ่ถ้าเอาสตางค์ไพ่มา ญาติโยมก็ยังเอาสตางค์ไพ่มา แล้วมันเป๋นตุ๊ก เปิ้นเขียนนำละ วันนั้นก็ต้องขอบคุณป้อหนานอ้าย ป้อจ๋ารย์บ้านแพะโป่ง อำเภอบ้านโฮ่งเน่อ วันนั้นนะ โอ อ้ ถ้ามีป้อหนานอ้ายนี่อาตมาอิดเน่อ วันนั้น ป้อจ๋ารย์หนานอ้าย แพะโป่ง เปิ้นก็มาเขียนหื้อ เนี่ย อาตมาว่า ขอเมตตากรุณามุทิตาอุเบกขา ขอหื้อโยมจะใส่ซองเต้าใดก็ได้ แต่ขอหื้อเขียนหื้อเรียบร้อย เขียนจื้อนามสกุลหื้อเรียบร้อย แล้วก็วงเล็บมุมซองว่าตานเตียนนะ คือญาติโยมก็เอาสตางค์พ่ายมาหื้ออาตมานี่มันยาก ยิ่งเวลาตี้มันมีงานนะ ยิ่งเวลาตี้วันตี้เปิ้นมีงานมันสูญสารอุนอาน พอมันสูญสารอุนอานแล้วมันหาคนเขียนก็บ่ได้ ถามหลวงลุงว่าซองมีก่อครับ ซองมี อ้าว ก็เลยต้องเปิ้งป้อหนานอ้ายวันนั้น ขอบคุณป้อหนานอ้ายเน่อ เปิ้นเขียนหื้อเนาะ เนี่ย มันยากลำบากอย่างเงี้ย ฉะนั้นขอญาติโยมเขียน ใส่ซองหื้อเรียบร้อย แล้วเขียนหื้อเรียบร้อยดีกว่า อาตมาไปเถิงก็จะถวายตาน ถวายตาน ถวายตานไปเลยหมดท่า เฮาบ่ต้องมาเซาะหาคนเขียนนะ มันเซาะหาคนเขียน คนเขียนมี เซาะหาซอง ซองมี ปากก๋ามีหน่อยหมู่ มันอิดนะ ยิ่งเฮา อาตมาซ้ำหาย ก็จะไปเซาะคนเขียนนะ มันยาก แล้วก็คนก็นักเหีย บ่จ้างจะไปขอใผ เนี่ย ฉะนั้นก็ขอหื้อถ้าญาติโยมจะฮอมมาก็เขียนหื้อเรียบร้อยดีกว่า เขียนเรียบร้อยดีกว่า สตางค์พ่ายบ่ต้องเอามา เนาะ มันจะได้ง่ายตี้สุดไง ศรัทธาญาติโยม มันจะได้ง่ายตี้สุดอะ เฮาไปเถิงก็จักถวาย จักถวาย หื้อมันหมดท่า ถ้าใส่ซอง ใส่ซองนะ อาตมาก็จะนั่งยืดฮัดซองไว้อะ เปิ้นมาก็ตรงโต๊ะถวายเปิ้น จบ เอามาเซาะหาคนเขียนมันยาก มันยาก เนาะ อันนี้เข้าใจ๋กั๋นต๋ามนี้เนาะ ใผจะไปก็เกียมไว้เลยเน่อ 13 สิงหา เข้าพรรษาได้ 2 อาทิตย์นะ หลังจากตี้เข้าพรรษาได้ 2 อาทิตย์ก็ เฮาจะไปกั๋นหำละ เฮาจะยกคาราวานไปตี้วัดพระบาทอุดมน้ำบ่อซาววา เนาะ น้ำบ่อซาววา อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลายตี้ว่า โอ้ เนาะ ศรัทธาญาติโยม มาตางใดอี้นะเนาะ ศรัทธาญาติโยมจะได้เข้าใจ๋กั๋นว่า อย่างอั้น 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 อี้นะมันง่ายดี ถ้าว่าใผกั๋วเปียะฝน เพราะช่วงนั้นเป๋นช่วงหน้าฝนก็เอาจ้องไปตวยเหีย จ้องไปตวย เสื้อกั๋นฝนไปตวย ห่อข้าวไปตวยเหีย เฮามีห่อข้าวเป๋นของเฮานะ เฮาสบาย อยากเมื่อใดก็เตกิ๋น อยากเมื่อใดก็เตกิ๋น ได้น้ำพริกกา ได้ถั่วเน่ากา ได้จิ๊นส้มแคบหมูกา เหีย เฮาอยากข้าวเมื่อใดก็เตกิ๋น เนาะ อันนี้ก็เกียมเสบียงอย่างหื้อพร้อมนะ หมู่เฮา เกียมเสบียงอย่างหื้อพร้อม แล้วก็เกียมเสื้อกั๋นฝน จ้อง ในช่วงนี้เสื้อกั๋นฝน จ้องเนี่ยมันเป๋นสิ่งตี้สำคัญ เวลาเฮาจะไปฮู้จาใด เฮาไปลำปางมันยังบ่ตก ก็มันตี้ลำปางมันบ่ตก ตี้ฝางนี่มันอาจจะตกก็ได้ สุมาเต๊อะ ตี้เมืองฝางอาจจะตกก็ได้ อาจจะมีฝนก็ได้ เพราะว่า มันเป๋นช่วงของฤดูฝน เป๋นช่วงของหน้าฝนปอดี ฉะนั้นเฮาเกียมไปน่าดี เฮาบ่ได้ใจ๊ เฮาก็ไว้ในรถ เวลาฝนตกก็โล่นมาเอา ง่าย เฮาบ่ต้องไปเซาะยืมของใผ เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมได้เข้าใจ๋กั๋นต๋ามนี้นะ แถมบ่กี่วันละญาติโยมก็จะเป๋นช่วงของเข้าพรรษา วันตี้ 1 สิงหาคมเป๋นวันอาสาฬหปู๋จา วันอาสาฬหปู๋จานี่ก็คือ เป๋นวันตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้แสดงพระธรรมกัณฑ์แรก ก็คือธรรมจักรกัปปวัตตนสูตร หื้อแก่ปัญจวัคคีย์ตังห้า มีต้านโกณฑัญญะ ต้านวัปปะ ต้านภัททิยะ มหานามะ อัสสชิ ตี้ป่าอิสิปตนมฤคทายวัน เมืองพาราณสี ปู้นนะ อินเดียปู้นนะ อินเดียปู้น ฉะนั้นศรัทธาญาติโยม เป๋นวันตี้เฮามีครบถ้วน พระพุทธ พระธรรม พระสงฆ์ เฮามีครบถ้วนขบวนความ เป๋นวันแห่งแก้วตังสาม เป๋นวันแห่งไตรรัตนะ เป๋นวันแห่งแก้วตังสามประก๋าน เกิดขึ้น อาสาฬหปู๋จา ศรัทธาญาติโยมก็จะได้ปากั๋นทำบุญ ทำบุญถวายเตียนตานขันข้าวหาอี่ป้ออี่แม่ หาปู่ย่าต๋ายาย ป้ออุ๊ยแม่ม่อน แล้วก็เฮาจะไป สมัยแต่ก่อนเปิ้นมีตานขันข้าวหื้อคนเฒ่าตวยลอ ไปตานขันข้าวป้ออุ๊ยแม่อุ๊ยตวย สมัยแต่ก่อนนี่ โอ้ ป้อแม่เฮาห่อข้าวหนมนี่ห่อกำนักเน่อ สมัยก่อนเนาะ ป้อแม่เฮาห่อข้าวหนมห่อกำนัก เพราะว่าตานวัด แล้วก็ไปตานหื้อคนเฒ่าคนแก่ตี้นับถือโดยแต่ก่อน ปากั๋นไปตานหื้ออุ๊ย ใผมีอุ๊ยนี่เต้า ได้กิ๋นอิ่มนะ สมัยก่อนใผมีอุ๊ย ใผมีอุ๊ย มีปู่ย่าต๋ายายนี่นะ สมัยก่อน ใผมีอุ๊ยได้กิ๋นอิ่ม เออ เต้า ได้ไปขยมอุ๊ย อุ๊ยปั๋นปอนแล้วกับลูกหลานเปียเน่อ พ่องก็จะเอามันเกี๋ยว พ่องก็จะเอาข้าวหนม มันดูบ่ถ้าแป๊จะโดนไม้แส้ อยู่กับอุ๊ยนะ มันตึงอั้นลอ อายุ วัณโณ สุขัง พลัง มันตึงงมเข้าหาถาดอุ๊ยละ ไอ้ฟังเตื้อ ไม้แส้ปัด ลู่กั๋นสุมา แต่ลู่กั๋นยังหมา เออ กั้นอยากมาจากไหน ลู่กั๋นยังหมา เออ ป้ออุ๊ยแม่อุ๊ยตึงว่าแล้วลอ กั๋วบ่ได้กิ๋นก้าตึงจะแบ่งหื้อ มาลู่กั๋นเหมือนหมานี่ สมัยแต่ก่อนนี่ อ้อ เข้าพรรษา ออกพรรษาปี๋ใหม่นี่นะ อยู่กับอุ๊ยลอ ใผมีอุ๊ย ตะ อุ๊ยหายะ อุ๊ยหายะ อุ๊ยหาตะแวดอุ๊ยอะ ล่าเปียห่อนึ่งเปิ้นกา อย่างกา ลู่ห่อนึ่งกั๋น แต่อุ๊ยยึดหมด เอาไปคั่วก่อน เอาไปคั่วแล้วปั๋นกั๋นกิ๋น น้อยก็น้อยไป กิ๋นกั๋นไป อ้อ แต่ก่อนมันม่วนนา ศรัทธาญาติโยมอู้เถิงในช่วงเข้าพรรษานี่ วันห่อวันดานี่ โธ่ ไปเอี่ยวบ้านสาวนี่ตา เอาขี้เผิ้ง ไปต้มขี้เผิ้งกับน้ำมันเนาะ เอาถูเฮือนเปิ้นนะ เฮือนไปปื้อเฮือนไม้ลอ ถูเฮือนจ๋นเลื่อมแลด ตะ เอาหย่ำไปผะเลิดอะ หย่ำนี่เตียวขึ้นเฮือนเปิ้นนี่ผะเลิดแต๊ละ เปิ้นเอานั้นเลื่อมแลดอะ เลื่อมมิบมิบมิบเฮือนเปิ้น เอาเปิ้นห่อขนม ฟังเสียงโบ๊ะบะป๊าวโละโละโละเนาะ กิ๋นข้าวงายแล้วโบ๊ะบะป๊าวกั๋น ไปยืมเมียวมากำมะ เออ ไปยืมเมียวมากำ เมียวขูดบะป๊าวนั่นนะ บางตี้เปิ้นก็ฮ้องงอง บางตี้ก็ฮ้องเมียว เออ มันจะฮ้องบ่เหมือนกั๋นเน่อ บางตี้ก็ฮ้องงองขูดบะป๊าว บางตี้ก็ฮ้องเมียวขูดบะป๊าว ไปยืมเมียวหื้อกำ ไปยืมเมียวนี่ มันตึงบ่ได้ส่ง คนนั้นขูดแล้วก็หายืม คนนั้นขูดแล้วก็หายืมต่อกั๋นนะ ศรัทธาญาติโยมสืบเหลือนกก้นปูดกั๋น ยืมแมวนั่นนะ สะพ่องบ่ตันใจ๋ขูดหื้อเปิ้นเหียเลย เปื้อว่าจะเอาไปขูดของตั๋ว มันบ่แล้ว อย่าขูดของเปิ้น มา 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 ขูดหื้อเปิ้น ขูดเปิ้นยำเตื้อนะ ยุ่มบ่าเป๋าเปิ้นล่น ยุ่มเป๋าขูดเปิ้นล่นนะ เออ โอ้ เปิ้นห่อข้าวหนมกา พ่องก็ห่อข้าวต้ม พ่องก็ห่อข้าวหนม จ๊อก ม่วน อันเฮาเป๋นละอ่อนนี่ ถ้าก้าข้าวหนมมันจะสุกอะ หอมละ หอมละ ต๋องมันเหลืองละ หอมละ หอมละ เอ้ย ละอ่อนบ่าเดี่ยวนี่บ่กิ๋นข้าวหนมอย่างอั้น บ่กิ๋นข้าวหนมจ๊อก บ่กิ๋นข้าวต้ม บ่กิ๋น แต่สมัยแต่ก่อนนี่ โอ้ วันไหนตี้เป๋นวันห่อวันดานี่ม่วนเน่อ ม่วนแน่ ห่อข้าวหนมกั๋น ถ้าแจ้งมา แจ้งมานี่ ไปซื้อจิ๊นกั๋นมา แจ้งมาฟังเสียงเขียงเหนือ บ้านเหนือบ้านใต้ลาบกั๋นโละละ โละละนะ แต่ก่อนลาบจิ๊นกั๋น แต่งถามกั๋น แก๋งหยัง ลาบ แก๋งหยัง น้ำพริก น้ำพริกหยัง น้ำพริกจิ๊นควาย ฮู้ก่อนนะ ว่าลาบนั้นนะ แต่งแกล้งถามก็บ่ได้ เอาจริงก็ซื้อจิ๊นมาลาบก็โละละ โละละ ม่วนนะ สมัยแต่ก่อนม่วน เปิ้นมีเขาควายเหรอ เขาควายตี้เปิ้นเอาแป๋งตูดนั่นนะ แป๋งตูดเป่า ก็เปิ้นเยียะหมู ซุมหมูก็ดี ซุมควายก็ดี ซุมงัวก็ดี ถ้าว่าเปิ้นซุมแล้ว บุบแล้ว ซุมแล้ว เปิ้นตกปู้นจิ๊นกั๋นแล้วเหรอ ก็เดี๋ยวเสียงตูดดังแล้วเหรอ เป่าตูดนั่นนะ ตูด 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 อั้น ตูดเป่าละ ปากั๋นไปซื้อจิ๊นนะ โอ้ย เหลือโฮงหนังกั๋นซะได้ ญาติโยม ปากั๋นไปซื้อจิ๊นนั่นนะ บ้านไหนเปิ้นซุมงัวซุมควายก็ดี ซุมหมูก็ดี มันเต๊อะ ปดโถ โถ โถ ปากั๋นมาซื้อจิ๊น เปิ้นมาเต๋มแก่เป่าตูด ตูด เอ๊ะ บ่าเดี่ยวบ่มีตี้ไหนแต๊ อู้เถิงเปิ้นแป๋งตูดแป๋งเขาควายนี่นะ อาตมาลุงฉาย ลุงฉายบ้านเวียงนี่ ป้อฮ้องลุงฉายฝิ่น ลุงฉายฝิ่นน่ะ แต่ก่อนน่ะ เออ ลุงฉายนี่ใจ๊ใบเป๊าเน่อ เออ มันบ่เอาเขาควายแต๊หรอ เอาใบเป๊ามาแป๋งเป๋นฮูปเขาควาย แล้วมันเป่าขายจิ๊นนั่นนะ ลุงฉายนี่นะ ตะลูด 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 เนี่ย เออ มันม่วนไปมันอย่างเหรอ ลุงฉายฝิ่นเนี่ย แต่ก่อนเนาะ ของลุงฉายฝิ่น ลุงฉายฝิ่น เออ สมัยก่อนนี่ม่วน ห่อข้าวหนมกา พ่องก็ซื้อบ่าแต๋งไว้ รอหื้อมันสุก เอามาห่อข้าวหนมบ่าแต๋ง ข้าวหนมบ่าแต๋งนี่มันลำ แต่ว่ามันขี้บูด มันบูดโวยนะ ข้าวหนมบ่าแต๋งนี่นะ ถ้าว่าวันพูกไปมันเริ่มบ่ค่อยดีละ มันไว้เมินบ่ได้ มันขี้บูด ข้าวหนมบ่าแต๋งนี่มันจะใดบ่ฮู้ มันบูดโวย เออ ถ้าไปตานนี่ตึกเมื่อเจ๊าตันนะ ถ้าจากนั้นไป เออ เป๋นตังเป๋นเหนียวแล้วบูดละ ถ้าต๋อนตี้ปดใหม่ๆ นี่หอมเหมือนกั๋น เหมาะ สมัยก่อนไปแห่ต้นเตียนเนาะ ไปแห่วันเปิ้นห่อข้าวหนมนั่นนะ ไปเก็บข้าวหนมปะตวยแห่เตียน มองสิ่งมอง มองสิ่งมองอะ สมัยบ้านอาตมาเขาเนี่ย โอ้ ละอ่อน ว่าเอาก๋อง เอาก๋องกั๋นมา เรียบร้อยแล้ว ว่ามีก๋านหล่อเตียนเหรอ หล่อเตียนละ จะไปตานวัดไป สูไปเอาก๋อง เอาก๋องไปเหีย ไปยืมก๋อง ยืมก๋องวัดน่ะ มองสิ่งมอง มองสิ่งมองอะ ม่วนเนี่ยนะ แห่กั๋นแวดบ้านแวดจอง ขอขนม ขนมพ่อง ห่อนึ่งพ่อง ไปขอ เอาไปตานวัด ค่ำมาเอาไปตานวัด ม่วน สมัยก่อน ไอ้ก๋านแห่เตียน ภาษา บ่ฮ้องแห่เตียนผาสา สมัยตี้อาตมาเข้าเป๋นละอ่อน วันเข้าพรรษาก็ม่วน โอ้ ไปวัดกั๋นโละโละ ไปวัดก็มีก๋านฟังน้ำฟังธรรมกั๋น เริ่มฟังธรรมกั๋นตั้งแต่ศีลแรกเลยลอ ศีลแรกของก๋านเข้าพรรษา เริ่มไปฟังธรรมกั๋นละ แล้วก็แถมวันนึ่งก็มาอธิษฐาน ตุ๊เจ้าพระในก็จะอธิษฐานเข้าพรรษา ว่าจะขอจ๋ำพรรษาตี้วัดนี้ โดยบ่ไปนอนค้างอ้างแรมตี้ไหน ถ้าบ่จ๋ำเป๋น แต่ถ้าจ๋ำเป๋นต้องไป ก็ต้องสันตหกรณี สันตหกรณีว่าจงใจ๋ว่าเฮาจะมาภายใน 7 วันเนี่ย ลาต่อหน้าตุ๊หลวง หรือว่าเอาผ้าจีวรเฮาไปวางไว้ เอาไปวางไว้ตี้หน้าพระประธาน เป๋นสัญลักษณ์ว่าขอลาไป เฮาจะไปเวลาไหนก็จ้าง คือว่าเฮาจงใจ๋อยู่แล้วว่าเฮาจะปิ๊กมาภายใน 7 วันนี้ เฮาอย่างใดอย่างใดภายใน 7 วันนี้เฮาต้องปิ๊กมาหื้อได้ เปิ้นฮ้องว่าสันตหกรณี สันตหกรณี กรณีตี้เฮามีเหตุจ๋ำเป๋น สุมาเน่อ ป้อตุ๊เจ้าต๋าย ป้อตุ๊เจ้าต๋าย ญาติตุ๊เจ้าหลวงต๋ายก็ดี หยังก็ดี จ๋ำเป๋นตี้จะต้องไป หรือว่าตุ๊เจ้าอาพาธ ตุ๊เจ้าได้เข้าโฮงพยาบาล อันเนี้ยเปิ้นฮ้องว่าสันตหกรณี สันตหะไป กรณี 7 วันบ่ได้ เฮาก็ต้องปิ๊กมา ปิ๊กมานอนเหียราตรีนึ่ง แล้วก็ก้อยอันไปแถม ถ้ามันบ่แล้ว เอาละศรัทธาญาติโยม อาตมาวันนี้ โด อู้ยังมีสาระเตื้อ หมดชั่วโมงละ ศรัทธาญาติโยมจะไปหนีไปไหนเตื้อเน่อ กำเดียวช่วงหลัง วันนี้มีนิทานเล่าหื้อฟังกั๋นแล้วกั๋น ช่วงชั่วโมงหลังเนาะ ศรัทธาญาติโยมไปฟั่งไปไหนเตื้อเน่อ อาตมาเปลี่ยนสปอต เปลี่ยนผู้อุปถัมภ์รายก๋านกำเดียวก่อน กำเดียวก็มาปะกั๋นรอบตี้สอง ฟั่งหนีไปไหนเตื้อเน่อ เจริญปอน อุ้ย เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ ติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกั๋น ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย มาเถิงช่วงชั่วโมงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาแห่งนี้ โดยมีต๋นตั๋วอาตมาภาพสามเณรรัก ป่อนโยนันท์ มาเป๋นผู้ดำเนินรายก๋าน ก็แจ้งกับศรัทธาญาติโยมเหียก่อนเนาะว่า วันอังคารตี้ 1 สิงหาคม ซึ่งเป๋นวันอาสาฬหปู๋จา วันนั้นอาตมาภาพจะบ่ได้มาจัดรายก๋านเน่อ เพราะว่าตี้วัดก็มีก๋านฟังเตสน์ฟังธรรม มีก๋านทำวัตรสวดมนต์ จะได้นำศรัทธาญาติโยมสวดกรรมฐาน ฉะนั้นวันตี้ 1 อาตมาขอวันนึ่ง ขออังคารนึ่ง เพราะว่ามันเป๋นศีลใหญ่ศีลหลวงเนาะ อาตมามาเหีย ก็ศรัทธาญาติโยมก็จะว่า เฮ้อ อย่างใดแน่ งานตังวัดตังวาละ อย่างมันอย่างใดก็บ่ดีนะ อาตมาก็ทำใจ๋ลำบากลำบาก มันอย่างใดก็บ้านตั๋วเก่าแต๊ บ้านตั๋วเก่า วัดตั๋วเก่า จะละแต๊ก็บ่ได้ ฉะนั้นก็อาตมาขอวันนึ่ง วันอังคารตี้ 1 เฮาบ่ได้ปะกั๋นเนาะ เอาละ เมื่อมาปะกั๋นแล้ว อาตมาก็บ่หื้อได้กลาดแคล้วเสียเวล่ำเวลา วันนี้อาตมาภาพจะมีนิทานสนุกๆ เล่าหื้อกับศรัทธาญาติโยมได้ฟัง คืนวันอาทิตย์ตี้แล้วนี่อาตมาก็เอามาเล่าตัง 104 ละกำละ แต่ว่าญาติโยมตี้ส่วนมากยังบ่ได้ยินเตื้อ อาตมาภาพก็จะได้นำเอานิทานสนุกๆ เป๋นบทอ่านสนุกๆ มาเล่าหื้อศรัทธาญาติโยมได้ฟัง วันนี้อาตมาเสนอบทอ่านนอกเวลา บทอ่านนอกเวลา เรื่องก๋านผจญภัยของผ้าขี้ริ้ว ญาติโยมฮู้จักผ้าขี้ริ้วก่อ ผ้าขี้ริ้ว ตี้เฮาฮู้จักกั๋นก็ในนามผ้ายอก ผ้ายอก ผ้าตี้เฮาเอาไว้เจ็ดหั้นเจ็ดนี่อะนะ วันนี้อาตมาภาพจะได้นำเอานิทานเรื่องก๋านผจญภัยของผ้าขี้ริ้ว มาเล่าหื้อศรัทธาญาติโยม อันนี้เปิ้นนักประพันธ์เรื่องนี้ เปิ้นใส่ความฮู้สึกลงไป ใส่จิตใส่ใจ๋ลงไป เหมือนกับว่าผ้าขี้ริ้วเนี่ยเป๋นผู้เป๋นคน เปิ้นเลยใส่บทใส่อารมณ์ลงไป อาตมาก็จะเล่าต๋ามตี้เปิ้นเขียนไว้ ตี้เปิ้นแต่งไว้ แต่เปิ้นเขียนไว้เป๋นภาษากลาง เปิ้นเขียนไว้เป๋นภาษาไทยกลาง แต่อาตมาภาพจะเอามาแปลเป๋นกำเมืองหื้อญาติโยมได้ฟังกั๋น ม่วนบ่ม่วนก้อยว่ากั๋นแหมกำเน่อ เอาละ มันค่อนข้างจะยาวเนาะ วันนี้คงบ่มีละครเตื้อเน่อ วันนี้บ่ได้ตั้งเพลงมา แล้วก็กึ๊ดใจ๋ว่า นิทานอ่านเรื่องก๋านผจญภัยของผ้าขี้ริ้วนี่มันคงจะสมควรแก่ก๋าลเวลา คงจะเหมาะ คงจะตันเปิดสายอยู่เนาะ เอาละ อู้ไปนักอู้ไปหลาย ศรัทธาญาติโยมเปิ้นก็อยากจะฟัง ก๋านผจญภัยของผ้าขี้ริ้ว เปิ้นจะว่าอย่างใด เปิ้นเขียนมาว่าอย่างอี้เน่อ ศรัทธาญาติโยม เปิ้นเขียนไว้อี้ สวัสดีเจ้า สวัสดีเจ้า คุณผู้อ่านและคุณผู้ฟังตี้เคารพ อันนี้ข้าเจ้าเน่อ ข้าเจ้าเป๋นผ้าขี้ริ้ว โห คุณผู้อ่าน คุณผู้ฟังเหย ข้าเจ้า ชีวิตข้าเจ้านี่ลำบาก รันทด บัดซบสิ้นดี นี่เหรอ อ๋อเหรอ อันนี้ผ้าขี้ริ้วว่านะ ชีวิตข้าเจ้านี่นะ จากแต่ก่อนนี่ข้าเจ้าเกยเป๋นเตี่ยว เกยเป๋นก๋างเก๋ง เกยเป๋นเตี่ยว คนตังหลาย เกยเป๋นเตี่ยวตั๋วโปรดของต้านเศรษฐีต้านนึ่ง ข้าเจ้าเป๋นเตี่ยว โอ้ ไปไหนคนก็ชอบเตี่ยวผืนนี้ คือชอบตั๋วข้าเจ้านี่นะ ต๋อนตี้ข้าเจ้าเป๋นเตี่ยวเนี่ย คุณผู้ชายโปรดปรานข้าเจ้ามากมาก แต่แล้วเหตุไฉนข้าเจ้าจึงมาก๋ายเป๋นผ้าขี้ริ้ว กำเดียวก่อน คุณผู้ฟังตี้เคารพ คุณผู้อ่านตี้เคารพ จะไปฟั่งถามหยังข้าเจ้าเตื้อ ขอหื้อข้าเจ้าได้เล่าเถิงประวัติเก๊าประวัติเหง้าของข้าเจ้าก่อน แล้วต้านจะฮู้เอง เหรอ โอ้ สำนวนเนาะ สำนวนผ้าขี้ริ้วนี่นะ สำนวนมันเน็ตแต๊ เอาละ ข้าเจ้าจะเล่าตั้งแต่เก๊าหื้อฟัง เดิมทีนั้นข้าเจ้าเป๋นเตียว โอ้ คุณผู้ชายเปิ้นไปซื้อมา คุณนายเปิ้นไปซื้อมา ราคาตี้แปงมาก เปิ้นซื้อข้าเจ้านะ เปิ้นซื้อจากร้านขายกางเกงขายเสื้อ ร้านขายเตี่ยวขายเสื้อ คุณนายเปิ้นซื้อมาฝากสามีเปิ้น คุณผู้ชายโปรดปรานข้าเจ้ามากๆ เลย จะไปไหนต้องซักรีด อบด้วยกลิ่นหอม ทำหื้อข้าเจ้าม่วนอกม่วนใจ๋ ข้าเจ้าหอมตั๋วข้าเจ้า บ่ได้เหม็นกลิ่นขยะ บ่ได้เหม็นกลิ่นอะหยังอย่างบ่าเดี่ยวนี้ ในตั๋วข้าเจ้านี้ ข้าเจ้าเป๋นเตียวตี้คุณผู้ชายฮักมาก จะไปไหนก็ต้องใส่ข้าเจ้าไปเป๋นประจ๋ำ เอาปิ๊กมาแล้วต้องเอาข้าเจ้าซัก แล้วก็ใส่น้ำยาปรับผ้านุ่มโดย ล่อ ใส่น้ำยาปรับผ้านุ่ม แล้วก็ต้องอบด้วยน้ำอบน้ำหอมแถมกำนึ่ง ข้าเจ้าจื้นอกจื้นใจ๋นะ คุณผู้อ่านคุณผู้ฟังเหย แต่ว่าพอเป๋นเตียวได้บ่เมินบ่นาน คุณผู้อ่านคุณผู้ฟัง ว่าจีวิตของข้าเจ้าเนี่ย ชักจะไปกั๋นใหญ่ละ วันนึ่ง คนใจ๊เอาข้าเจ้าไปซักพร้อมกับเตียวเสื้อตั๋วอื่น แต่ว่าวันนั้นน่ะ คนใจ๊ไปเมาแฮ่หยังบ่ฮู้ คนใจ๊นี่นะ ไปเมาแฮ่หยังบ่ฮู้ ปรากฏว่าลืมเก็บข้าเจ้า แล้วยังบ่เตื้อ ไม้หนีบก็บ่เอาหนีบข้าเจ้าไว้ ละข้าเจ้าไว้อะ เขาก็เก็บเสื้อเก็บเตียวตั๋วอื่น แต่ลืมเก็บข้าเจ้าไป เฮ้ย คนใจ๊เนี่ยกว่า ใค่เอาหัวปะโธ่ เนาะ ใค่เอาหัวปะโธ่ ลืมข้าเจ้าได้ลงคอว่ะ คุณผู้อ่านคุณผู้ฟัง ข้าเจ้าก็พอจ๋นปอมืดปอค่ำ ข้าเจ้าก็เปียะจุ่มด้วยน้ำค้าง น้ำค้างก็มาตกใส่ข้าเจ้า ซึ่งอยู่บนฮาวนั่นน่ะ เฮ้ย คุณผู้อ่านเจ้า ข้าเจ้าหนาว ผ้าขี้ริ้วว่าอั้นเหรอ เตียวว่าอั้นเหรอ ข้าเจ้าหนาว แต่ทันใดนั้นน่ะ ก็มีลมมาปั๊ดข้าเจ้าไป มีลมมาปั๊ดข้าเจ้าไปเกี่ยวกับกิ่งไม้ว่ะ คุณผู้อ่าน ข้าเจ้าก็เลยเกี่ยวกับกิ่งไม้ อะลา หนามก๊องข้าเจ้า ข้าเจ้าเจ็บ หนามก๊องข้าเจ้า แล้วอยู่ไปอยู่มาลมซ้ำมาปั๊ดแถมหืบนึ่ง พอลมวูบนี้ปั๊ด ข้าเจ้าตกน้ำ คุณผู้อ่านคุณผู้ฟังเหย ข้าเจ้าตกน้ำ ข้าเจ้าไหลน้ำ เฮ้ย ข้าเจ้าหนาว ข้าเจ้าแหล่งได้แหล่งเปียะน้ำค้างยังบ่เตื้อ ข้าเจ้าตกน้ำแถม แล้วข้าเจ้าไหลไปบ่มีผ่อหาสุดเจ้นหูเจ้นต๋า ข้าเจ้าบ่ฮู้ว่าตางตี้ไหน ข้าเจ้าไหลน้ำไป เฮ้ย ข้าเจ้าหนาว ข้าเจ้าหนาวปะโธ่ เอา ข้าเจ้าก็นั่ง ข้าเจ้าก็ภาวนาไป ขอหื้อมีคนเก็บข้าเจ้าเต๊อะ แต่แล้วแต่เล่าก็บ่มีใผเก็บข้าเจ้า ข้าเจ้าไหลน้ำไป ตัดเมินตะใดข้าเจ้าก็บ่ฮู้ ปรากฏว่าข้าเจ้าไปค้างกับกิ่งไม้ ซึ่งตี้หั้นน่ะ มีก๋องขยะพะเนินเทินทึก มีตังพลาสติก มีตังถุงกระดาษ มีตังของเล่นละอ่อน มีตังกระป๋องลิ้นจี่ กระป๋องเหล้า กระป๋องเบียร์ มีหั้นหมด เฮ้ย คุณผู้อ่านเหย ข้าเจ้าเหม็นขยะ แหละ เนาะ ฟังมันเนาะ ข้าเจ้าเหม็นขยะ ข้าเจ้าก็ภาวนาขอหื้อมีคนไปเก็บ ขยะ แล้วลวดมาเก็บข้าเจ้าไปเหียเต๊อะ แต่แล้วแต่เล่าก็บ่มีใผเก็บข้าเจ้าเลย คุณผู้อ่านเหย คุณผู้ฟังเหย แต่นามาแถมวันนึ่ง มีนกเอี้ยงตั๋วนึ่ง มาหันใส่ข้าเจ้า มันเลยใจ๊ปากจิกและกาบข้าเจ้าบินไป ข้าเจ้าก็นึกว่า เออ นกตั๋วนี้ถ้าจะเอาข้าเจ้าไปฮอง เอาไปแป๋งฮางมัน ข้าเจ้าก็โล่งใจ๋หน้อย คุณผู้อ่านเหย ข้าเจ้าก็โล่งใจ๋หน้อยว่า ข้าเจ้าจะได้ไปแป๋งฮางนก เออ ชีวิตก็คงจะดีขึ้นมา นกตั๋วนั้นก็ปาบิน บินไปเถิงหมู่บ้าน แต่แล้วก็ว่า คุณผู้อ่านเหย ชีวิตข้าเจ้าเนี่ยมาเจอแต่ปัญหาอี้ล้ำเหลือ นกปาข้าเจ้าบินไป ยังบ่ตันเถิงหยังเตื้อ ก่ำลังเข้าเขตหมู่บ้าน ก็มีนกแถมตั๋วนึ่ง มันก็ถ้าจะใค่ได้ มันถ้าจะใค่ได้ข้าเจ้าไปแป๋งฮางมันเหมือนกั๋นนะ ก็เลยสับกั๋น จิกกั๋น ลู่ข้าเจ้าอะ อะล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 ะ นกแห่มันนี่ก็ตึ๊ดข้าเจ้าไว้ ตึ๊ดข้าเจ้าไปมาไปมา ในขณะนั้นก็มีละอ่อนสามคน ละอ่อนสามคนได้หันนกลู่ผ้ากั๋น เขาก็เลยใจ๊โก๋งกระติ๊กนี่นะ ใจ๊โก๋งกระติ๊กยิง นกตึงสองก็เลยแตกฝูง แตกกั๋น นกตั๋วนึ่งกาบชิ้นส่วนของข้าเจ้า ข้าเจ้าขาดผึงลงไป นกตั๋วนึ่งกาบชิ้นส่วนของข้าเจ้าไปหน้อย นกแถมตั๋วนึ่งก็กาบข้าเจ้าไว้ บ่ยอมป่อย ข้าเจ้าก็เลยบ่งามไปละ ก๋ายเป๋นฮูโบ๋ละ คุณผู้อ่าน คุณผู้ฟัง นกเอาข้าเจ้าไปเหียหน้อยละ ข้าเจ้าก็เลยเป๋นเตียวฮูโบ๋ นกตั๋วนั้นมันหันเขายิงมา มันก็เลยสวะข้าเจ้าลงกับปื๊น มันสวะข้าเจ้าลงกับปื๊น ในขณะนั้นละอ่อนสามคนก็ลู่กั๋นเข้าตะครุบข้าเจ้าไว้ แล้วละอ่อนสองคนก็ลู่กั๋น ละอ่อนสองคนนะอู้กั๋นว่า เฮ้ย ไอ้ชัย ขอฮาเต๊อะ ฮาขอเหียมะ ฮาจะเอาไปหื้อน้องฮา หื้อแม่ฮาหนาบ แล้วก็เอาหื้อน้องฮา ไปได้อย่างใดไอ้เด็ด ในเมื่อฮาก็จ้วยกั๋นยิงนกเหรอ คิงจะเอาไปบ่ได้ ฮาก็จะเอา เออ ว่าดีว่าแต๊ ฮาขอเต๊อะนะเปื้อน ฮาจะเอาไปหื้อน้องฮา บ่ได้ บ่ได้ ในเมื่อยิงนกตวยกั๋นก็ต้อง ถ้าว่าคิงจะเอา เอามีดมาปาดเกิ่ง ป่านกั๋น เนี่ย ละอ่อนตี้จื้อชัยนั้นว่า ปอดีว่ามีละอ่อนหัวโจกแถมคนนึ่ง เอาหื้อไอ้เดชไปเต๊อะไอ้ชัย มันจะเอาไปหื้อน้องมัน คิงจะเอาเยียะหยัง เอาหื้อมันเหีย มันเอาไปหื้อน้องมันนุ่ง ละอ่อนหัวโจกคนนั้นว่า แล้วก็ไอ้ชัยก็เลย เด็กชายตี้จื้อชัยนั้นน่ะ ก็เลยเอาหื้อเด็กชายตี้จื้อเดช อ่ะ เปื้อปี้ก้องบ่ เปื้อไอ้ก้องบ่ได้เน่อ ถ้าไอ้ก้องบ่ว่านี่ฮาเอาแน่ เด็กชายคนตี้จื้อชัยนั้นก็เลยหนีไปเหีย ขอบใจ๋เน่อไอ้ก้องเน่อ ถ้าบ่มีไอ้ก้องนี่ผมก็คงบ่ได้เตียวผืนนี้ เด็กชายตี้จื้อเดชยกมือไหว้เด็กชายตี้จื้อก้อง แล้วก็ก๋ำข้าเจ้า ติ้วข้าเจ้าไปตี้บ้าน แล้วก็บอกหื้อแม่ แม่ ผมปิ๊กมาแล้ว ผมได้เตียวมาผืนนึ่ง แม่หยิบหื้อกำเน่อ ผมจะเอาหื้อน้อง เอาหื้อน้องแดงกาลูก เสียงแม่ของเดชเอิ้นมา เอาหื้อน้องแดงกาลูก แล้วแม่ก็มาหันเข้าใส่ แม่ก็เอาฉันไป เอาข้าเจ้าไป เอาข้าเจ้าไป นึกว่าจะเอาผ้าใหม่มาหนาบ นาดเอาผ้าเก่ามาหนาบข้าเจ้า หนังของข้าเจ้าก็เลยเป๋นฮูหนุบฮูหนาบ ปุ๊ดไหนบ่ปุ๊ด มันมาปุ๊ดตัดหวาก เออ บ่ใจ้ก่ะ มันมาปุ๊ดตัดก้นมัน แม่ก็เลยใจ๊ผ้าเก่าหนาบเอาไว้ แล้วก็เอาหื้อน้องแดงนุ่ง ข้าเจ้าก็ว่า เออ ต่อไปนี้ข้าเจ้าก็คงเป๋นเตียวโปรดของน้องแดง ฮู้สึกว่าน้องแดงก็จะชอบข้าเจ้าอยู่ละ นุ่งข้าเจ้าตึงวันตึงวัน เออ ข้าเจ้าก็โล่งใจ๋หน่อย แต่ว่าอนิจจา คุณผู้อ่านคุณผู้ฟังเหย จีวิตของข้าเจ้ามันบ่ใจ้อย่างอั้นแถมแล้ว ว่า คุณผู้อ่านคุณผู้ฟัง มีวันนึ่ง น้องแดงเกิดโมโหอะหยังขึ้นมาก็บ่ฮู้ วันนั้นแม่ก็บ่อยู่ เดชก็บ่อยู่ น้องแดงเกิดงอแง ถ้าจะหิวข้าว น้องแดงก็เข้ามาเอาอะหยังต่างๆ ของเล่นของหนัวอะหยังต่างๆ ขว้างระเนระนาด แล้วก็เข้ามารื้อก๋องผ้า ทันใดนั้นน้องแดงก็หยิบเอาข้าเจ้าขึ้นมา แล้วก็เอาข้าเจ้าขว้างลงคลองน้ำเน่า เฮ้ย ข้าเจ้าเหม็น ข้าเจ้าเหม็นน้ำเน่า น้องแดงหนอ น้องแดง ยังบ่เอาข้าเจ้าไปขว้างตี้อื่น ยังต้องเอาข้าเจ้าไปจ้งในคลองน้ำเน่า เฮ้ย น้ำก็เหม็นเหีย ว่า แย่จัง คุณผู้อ่านเหย ข้าเจ้าก็เลยไหลไปตวยน้ำเน่าอยู่หั้นนะ เฮ้ย เมื่อใดจะป๊นน้ำเน่าสักเตื้อนี่ เหม็นก็เหม็น โอ้ คุณผู้อ่านคุณผู้ฟัง ข้าเจ้าแจ้อยู่น้ำเน่านั่นนะ ได้บ่ฮู้สักกี่วันปู้นเน่อ สงสัยจะเป๋นเดือนถ้าจะได้กะหา บ่มีใผมาเก็บข้าเจ้า จ๋นข้าเจ้าไปค้างกับกิ่งไม้แถมตี้นึ่ง ข้าเจ้าก็รอจะมีใผมาเก็บ เปื้อข้าเจ้าจะได้ไปอยู่กับเขา แต่มาได้แถมบ่กี่วันนึ่งก็มีละอ่อน มีร่างก๋ายผอมๆ มารื้อเอา เปื้อว่ามาเอาผ้ากา เอาถุงกระดาษ ถุงพลาสติก แล้วก็รวมเอาผ้าเก่าๆ ในขณะนั้นละอ่อนคนนั้นก็หยิบข้าเจ้าไปตวย หือ ป๊นตุ๊กข์ละบ่ ป๊นตุ๊กข์ละบ่ ข้าเจ้าก็เลยได้ไปอยู่กับละอ่อนคนนั้น พอแม่ของละอ่อนคนนั้นหันก็ โอ้ มาละกะปิ่น เออ ละอ่อนคนนี้จื้อปิ่น ปิ่นก็เล่าหื้อแม่ฟัง แล้วก็หยิบเอาข้าเจ้าตำไว้ แม่ก็มาหันเข้าใส่ แม่ก็บอกว่า วันพูกเนี่ย ลูกเอาเศษผ้ากา เอาหยังกาไปขายเต๊อะ แต่เตี่ยวผืนนี้บ่ต้องเอาไปขาย เอาไว้เป๋นผ้าขี้ริ้วบ้านเฮา เอาไว้เจ็ดหั้นเจ็ดนี่ในบ้านเฮา ว้า คุณผู้อ่านเหย ข้าเจ้าเกิดเป๋นเตี่ยวแล้ว บ่าเดี่ยวนี้ข้าเจ้าจะได้เป๋นผ้าขี้ริ้วเจ็ดหอเจ็ดเฮือน ดำขลิกติ๊กมอม เอ้า ชีวิตของข้าเจ้าหยังยังอี้ล้ำเหลือ ได้แถม 3-4 วันแม่ของปิ่นก็ไปหางานทำ แต่วันแล้ววันเล่าก็บ่ได้ จ๋นเถิงวันนึ่งแม่บอกกับปิ่นว่า ย้ายครัวเต๊อะ แม่ได้ตี้อยู่เป๋นบ้านคฤหัสถ์ เป๋นบ้านของคหบดีท่านนึ่ง แล้วก็เอาเตี่ยวตั๋วนี้ไปตวย เอาเตี่ยวตั๋วนี้ไปตวย ตั้งแต่นั้นเป๋นต้นมานะ ชีวิตข้าเจ้าก็มาอยู่กับบ้านของคหบดี แต่ได้เจ็ดพวกตลับเพชรตลับทอง เจ็ดพวกโต๊ะตั่ง ม้านั่ง เก้าอี้ ข้าเจ้าก็เลยก๋ายเป๋นผ้าขี้ริ้ว ตั้งแต่นั้นเป๋นต้นมา คุณผู้อ่านเหย ข้าเจ้าขอขอบคุณคุณผู้อ่านตี้อ่านเรื่องนี้หื้อกับคนตังหลายฟัง ข้าเจ้าก็ขอขอบคุณคุณผู้ฟังตี้ฟังเรื่องราวตั้งแต่ต้นจ๋นจบของข้าเจ้าในวันนี้ หวังว่า ข้าเจ้า ในชีวิตของข้าเจ้าอาจจะคล้ายๆ กับท่าน บางคนก็ตุ๊กข์ บางคนก็มี เหมือนตั๋วข้าเจ้าเกิดเป๋นเตี่ยวจัดดี บ่าเดี่ยวนี้ข้าเจ้าเป๋นผ้าขี้ริ้วขลิกติ๊กมอม ข้าเจ้าขอขอบคุณตึงคุณผู้อ่านคุณผู้ฟังเน่อ ถ้าใผชอบแล้ว กดไลก์กดแชร์หื้อข้าเจ้าตวย จะขอบพระคุณอย่างยิ่ง จากข้าเจ้าผ้าขี้ริ้ว วันนี้ข้าเจ้าได้เล่าเถิงประสบการณ์ของข้าเจ้าแล้ว ข้าเจ้าขอลาไปก่อนเน่อ สวัสดีเจ้า อาตมาภาพชอบตรงตี้เขาใส่ความฮู้สึกเข้าไปเนาะ เรื่องของก๋านผจญภัยของผ้าขี้ริ้ว อาตมาก็บ่ฮู้ว่าผู้ประพันธ์เนี่ยคือใผ อาจจะเป๋นนางรัชนี ศรีไพรวรรณก่อ ตี้เปิ้นประพันธ์เรื่องก๋านผจญภัยของผ้าขี้ริ้วนี้ มันเป๋นหนังสืออ่านนอกเวลา ในหนังสือภาษาไทย ป.5 ป.5 เล่ม 6 กะฮะ ภาษาไทย ป.5 เล่ม 6 เล่มสุดท้ายอะ เล่มสุดท้ายตี้มันจะมีประมวลคำ มีเรื่องเมาคลี มีเรื่องอะหยังนั้นนะ หนังสือภาษาไทย ป.5 ป.5 ชุดมานะมานี ถ้าใผเฮียนมานะมานีอะ ถ้าใผเฮียนหนังสือ ป.5 ตี้มีมานะมานี ปิติ ชูใจ สมคิด ดวงแก้วน่ะ เพชรจันทร วีระ น่าจะปอตี้จะเข้าใจ๋ ปอตี้จะจ๋ำได้พ่องอยู่ ผู้ใดได้อ่านมานะมานีนี่เนาะ เอาละ อาตมาภาพก็ได้เล่านิทาน ศรัทธาญาติโยมชอบใจ๋ก่อ ถ้าชอบใจ๋ก็โทรมาเน่อ จะเปิดสายแล้วเน่อ จะเปิดสายหื้อละ วันนี้บ่ได้ตั้งละครมา วันนี้มันฉุกละหุกอะหยังฮู้ ผีเบาฮู้ ศรัทธาญาติโยมเหย ต๋อนนี้ก็ 4 โมงกับ 26 นาที อาตมาก็คงจะวางสายแล้วกั๋นเนาะ อยู่คนเดียวก็ง่อม เสียงก็แหบไปติ๊กๆ หั้น เอ้า เดี๋ยวจะวางสายหื้อศรัทธาญาติโยมเน่อ ศรัทธาญาติโยมอยู่ตี้ไหนตังใด ได้ฟังเรื่องนี้เป๋นจาใด วิพากษ์วิจารณ์มาเลยเน่อ บ่ถ้ากั๋วว่าอาตมาจะว่าหยังหื้อ โทรมาตี้ 089 214 0135 089 214 0135 บางคนก็ถามว่า แล้วรายก๋านเมื่อคืนบ่มีเน่อ เจริญปอน เจริญปอน ยายพร ยายเจ็บแอวอะ เออ ยายเจ็บแอว นอนอยู่เลย เออ นอนเนาะ เออ เออ เอ้ย เนี่ย เออ ได้ 6 วันวันนี้ อ้าว ขอเป๋นก๋ำลังใจ๋หื้อหายไวๆ เน่อ ยายพรเน่อ เออ เออ อ้าว หื้อหายไวๆ เน่อ ยายพรเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ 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 ยายพร แหม ยายพร ร้องวัวแดง สันก๋ำแปงเจียงใหม่ เอ้ย ยายพรนี่ก็เป๋นแฟนคลับรายก๋านธรรมะคลายเครียดโตย ยายพรนี่ชอบเพลงนิราศเวียงพิงค์เน่อ เจริญปอน เออ แม่สีทอน เจ้า โอ้ย เจ้า เป๋นพระเจ้านี่ยังมาตกใจ๋แต๊ หน้าก๋าเนาะ แต่ตุ๊กตาไปตี้หั้นหน่อยนี่หน่อย โอ้ย จะดีดูเนาะ เออ คนเขียนเปิ้นก็จ้างเขียนแท้นะ เจ้า จ้างเขียนแท้ เออ น่ะ ชัดเจนดีเด้อลูกเอ๋ย ครับ ข้าพเจ้าดูดวงดีชัดเจนดี เจ้า ไหว้สาเจ้า 13 ปะกั๋นเน่อ เจ้า ได้ 13 ปะกั๋นแน่นอน 13 ปะกั๋น 13 ปะกั๋น เออ เจ้า ขอบคุณเน่อ แม่สีทอน เปรมจิต แม่สีทอนนี่ก็เน่อ บ้านหนองบัวไชยปราการ ศรัทธาญาติโยมโทรเข้ามาเน่อ ว่าฟังแล้วเป๋นจาใดเนาะ เจริญปอน อุ้ยอิน แม่สาบสะเมิง อันสม่ำเสมอแดดกล้าเตยโต้ อุ๊ย อิน เฮ็ดบ่หลับอะ เออ เฮ็ดใจหักบ่หลับอะ เออ แดดฮ้อนลงไป เออ แดดฮ้อนเนาะ ฮ้อนขนาดเลย ฝนบ่ตกแล้ว เออ ฝนบ่ตกนะ เป๋นก๋ำลังใจ๋อยู่นะเจ้า ครับ ขอบคุณอุ๊ยอิน รักษาสุขภาพเน้อ ครับ ฮ้อนๆ หนาวๆ กำฝนตก กำแดดออก นากา นากา ขอบคุณอุ๊ยอินเน้อ เจ้า ครับ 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 บ้านทุ่งเรดิโอนะเจ้า ครับ โอ้ บ้านทุ่งเรดิโอ เจ้า ขอบคุณป้ออุดมเน้อ เจ้า ป้ออุดมเปิ้นว่า อี่ป้อคุมเสียงหื้อตลอด ขอบคุณเน้อป้ออุดมเน้อ เจริญปอน เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้า พรุ่งนี้ จากตางใดแม่ ปิดวิทยุก่อน แม่ว่าขี่เข้าปู อ๋อ บ้านจูดว่า เออ เปิ้นก็ขา วันนั้นไปบ่เจอ โอ้ บ่เจอ ขึ้นหายากเนาะ ก็ตึงมีตี้ก๋องอำนวยก๋านหั้นลอ มันตึงมีตี้ก๋องอำนวยก๋านหั้นแหละ นะ เซาะหาแม่นะกะ นักแต่งนักว่า นะกะ เซาะหาแม่บ่ปะเน้อวันนั้นนะ นะ แม่พรวัน แม่ปางกับแม่แก้ว บ่มีแหละนะ ลูกเว้นรัก สามเณรลูกเว้นรักเบียนเนี่ย ตี้ว่าหอมสลา เออ ก็มีตี้ก๋องอำนวยก๋านหั้นเนาะ เกี่ยวกับปงก็หายครับ อ้อ ยุ่งหลายอย่างเนาะ เจ้ายุ่งแล้วอะ อันโตคนหนักใจนักว่า เออ หน้าใผก็บ่ฮู้จัก เออ ขาวเพีย ขาวเพีย ป๋อ แหละ เออ ครั้งนึ่งในชีวิตแหละ ตี้แม่ได้ไปนี่นะ เป๋นหน้าบุญบ่ได้หวยจังหวัดเนี่ย ไป เลขวิหารออกเต็มเป้าแหละ เออ นะกะ วันนั้นเจเจก็วิ่งใต้วิ่งเหนือ เจเจก็ถ่ายเฟซบุ๊กเนาะวันนั้น ว่า เจเจแล้วก็อัน เออ ลูกเณรก็อยู่หั้นเหรอ ไปคุยตังเณร แม่บ่ขี้ ก็เดี๋ยวก็ถามแต่ว่าแม่บ่ขี้จริงอย่างนี้ไปซื้อเฉาะพอก่อน เออ ไปอยู่ตี้สูงเนี่ยเนาะ อ๋อ ก็เนี่ยได้ มันบ่มีตี้อยู่แล้วอะ มันขะแยกไปตางใดก็บ่ได้อะ ก็ฝันเด้อ ก็นึกว่าสักหน่อยจะขออย่างเอ้ย จะขออย่าง น่ากะ อ้อ ตังไปถวายตัวเอง เออ อ้าว ยินดี ข้าวน้ำพริกเด็ดลมน้ำพริกตับปะวันนั้นน่ะ เออ ขอบคุณเนอะ แปดคนแล้วนะ ครับ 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 เอา ขอบคุณแม่บัวขี้เนอะ เจ้า เป๋นก๋ำลังใจ๋เด้อ ครับ รักษาสุขภาพเด้อ ครับ แม่บัวคลี่ เฮาจะถามเปิ้น แม่บัวคลี่ แม่บัวคลี่จื้อหยัง จะเอาเปิ้นขว้างหัวหาห้อมบ่ได้เนาะ 0892140135 ลำปางมาละ ฝางมา เจริญปอน แม่อยู่ตี้ไหน เพชรเจ้า ฟังจาก 104 เจ้า อ๋อ 104 เนาะ เจ้า อ๋อ ฟังม่วนขนาดเลยนะ ครับ ฟังม่วนขนาดเลยอะ ฟังม่วนขนาดเนาะ ภาพตวยอะเจ้า หันภาพได้ตวยเนาะ เจ้า ภาพเล่นเหล้าค่ะ เออ เหมือนจะได้หันแท้เลยอะ น่ากั๋นเนาะ น่ากั๋นเนาะ เจ้า หื้อกำลังใจ๋แม่เน่อ ครับ รักษาสุขภาพแม่เน่อ ครับ ขอบคุณเน่อ เจ้า สวัสดีเจ้า ขอบคุณเน่อ รายก๋านอาตมาภาคก๋างคืนบ่มี เป๋นรายก๋านต่อไป เมื่อคืนนี้ก็จะเป๋นต้านอาจ๋ารย์มหาสมชาติเนาะ เจริญปอน เน้นลากแม่ฟังอยู่เน่อ แม่พรเนาะ เจ้า แม่พร แม่พร เดี๋ยวนั้นนี่อาจารย์มาอยู่เนาะ มาอยู่ มาอยู่ เจ้า เดี๋ยวได้ปะกั๋นเนาะเจ้า ได้ปะก่อน ได้ปะก่อน เจ้า สบายดีเนาะเจ้าค่ะ เออ ก็ต๋ามอัตภาพ ต๋ามเรื่องต๋ามราวมันนะแม่เหย เจ้า รักษาสุขภาพด้วยนะเจ้า ขอบคุณเน่อ เจ้า สาธุเจ้าค่ะ สาธุ สาธุ แม่พร บ้านป่าบง เวียงฝาง มาละ แม่พร เออ เนาะ มา แถม 093 อันนี้ 093 เนาะ เจริญปอน แม่มะลิวัลย์ พิเคราะห์งานเจ้า แม่มะลิวัลย์ พิเคราะห์งาน บ้านคายนอก เป๋นไงบ้าง ฝนจะตกบ่ บ่มีแม่ โอ้ นี่ลมตวย ลมตวย แล้วก็หมด แต่บ่ตกเตื้อ เออ วันตี้ 13 นี่มาอยู่เนาะ อ๋อ ไปก้า ไปอยู่ ถ้าว่าจะไปอยู่เจ้า อ๋อ ไปอยู่ ไปอยู่ ก็เติงหาอี่แม่ตวย อ๋อ แม่ หล่อเตียนนะแม่ก็ฮอมไปละ หล่อเตียนนะฮอมไปเนาะ ฮอมไปตี้ทุ่งโป่งนะเจ้า เออ เดี๋ยวก็ไปปะกับปุ๊กอะ ไปปะกับปุ๊กอะ บอกหื้ออันแม่เจอันละพีพรโดยไปปะกั๋นปู้นเน่อ เจ้า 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 อันนี้แม่ไปปะปู้นนะเจ้า เจ้า ยินดีแม่เน่อ เจ้า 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 ไหว้สาเจ้า ครับ วันนั้นก็ขอบคุณเน่อ แม่บุญปาน ห้วยงู ห้วยงูใน เจ๊กนกพิษ อาตมาบ่ปะเปิ้นสักกำ เจ๊กนกพิษชัยนา แต่ว่าปะแม่บุญปานเน่อ บ้านห้วยงู เปิ้นก็ว่าเปิ้นจะไปทำบุญ เจริญปอน จาก โอ้ ก็ตึงมีก๋องอำนวยก๋านหั้นนา อ๋อ เปิ้นอันแนะนำตั๋ว คือวันนั้นน่ะ เป๋นหน้าตี้ของลุงหนาน ลุงหนานเขินกับอันป้อหนานบุญธรรม เออ วันนั้นบ่มีโอกาสจะได้รายงานตั๋วหรอกวันนั้น ปอด คนนักคนหลาย พระอาจ๋ารย์เปิ้นเอาองค์ใดเป๋นองค์ใดบ่ฮู้เนาะ เออ อาตมาตึงประจ๋ำก๋านตี้ก๋องอำนวยก๋าน อาตมาตึงบ่ได้ยกแยกไปไหน บ่ได้ไปเข้าพิธีตั๋วเปิ้นลูก อาตมานั่งอยู่ตี้ก๋อง เออ ว่าไป ไปตี้ก๋องอำนวยก๋านหั้นแหละ อ๋อ ตี้น้องเจ้าขุนฮ้องเพลงหั้นนะเจ้า เออ หั้นนะ ตี้น้องเจ้าข้าง ข้างน้องเจ้าขุนฮ้องเพลงหั้นนะ อ๋อ แม่ก็ไปยืนนั่นตี้น้องเจ้าขุนจับเมินนั่นน่ะ แหม ตี้จะ เนาะ อี่แม่นี่นะ ไม่เป็นไร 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 โอกาสหน้ายังมี เจ้า เนาะ ยินดีอี่แม่เน่อ เจ้า เจ้า ยินดีเน่อ สาธุ สาธุ เออ อี้กะ โอ้ แสดงว่าคนพลาดอาตมา โอ้ พลาดคนรูปหล่อแต๊ อะละ หล่อลงลิง เจ้า เจริญปอน โอ้ อ้ายพงษ์เฮามาแล้ว อ้ายพงษ์เฮามาแล้ว ฟังอยู่เน่อครับ ฟังอยู่เน่อ ม่วนดีเนาะ ครับ โอ้ มาอี้ตึงวันก็เฮาจะม่วนเหมือนกั๋นแหละ 7 วัน 6 วัน 7 วันได้มาเจอเนาะ ครับ ปันกั๋นพ่อง ปันกั๋นพ่องเนาะ ปันเปิ้นคนอื่นพ่อง ครับผม ครับผม สบายดีเนาะ สบายดีเนาะ สบายดีละ มันเวลาฝนไข่ย่างไว้แล้วนี่ ฮ้อนแล้วนะ น่ะ ฮ้อนแน่ ครับ ฮ้อนไปแล้วนี่ ครับ ตกลงไปเอาวันพูกกั๋นเรื่องงานรถนะ อ๋อ เอาวันพูกเนาะ ครับ เอาวันพูกบอกละอ่อนเขาแล้วว่า ถามอาจ๋ารย์เน้นหลักว่ามันเป๋นวันบ่ดีเนาะ ครับ ครับ เป๋นวันแฮงเนี่ยกะ ครับ แล้วมันเสประจ๋ำเดือน ครับ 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 มันเสประจ๋ำเดือน 10 ตวยเนาะ ครับผม แม่นแล้วครับ ครับ ครับ เป๋นก๋ำลังใจ๋นะครับเน่อ ไหว้ ครับ สาครับ ครับผม อ้ายพงษ์ป่าซางมาละ เอ๊ะ แม่พรป่าเศร้ามีไหนฮะ ป่าซางมาละ ป่าเศร้ามีไหน ได้ยินว่าบ่สบายกะ เจ้า เจริญปอน เจริญปอน เออ สวัสดี สวัสดี แม่จากตังใด เออ เออ เสียงหลุด สายแม่หลุดไปเหียเน่อ เออ อันนี้ปี้น้องจาวยองอะเนี่ย มาใหม่เน่อ อี่แม่ สายหลุดไปเหนี่ มาใหม่ มาใหม่ เออ เจริญปอนว่ะ อี่แม่ไปเฮนเฮาเหนี่ เออ อี่แม่ไปเฮนเฮาอะ มันใจ๋ล่างนี่เนาะ เออ สาย เอามาใหม่เน่อ สายหลุดแล้วเหรอ เออ สายหลุดไปเหีย เออ อี่แม่เหย มาใหม่เน่อ มาใหม่ มาใหม่ ลุกใหม่นั่งใหม่ ติดหนู ติดหนู เจริญปอน แม่เพ็ญ คนสู้ชีวิต มาแล้ว เจ้า นิทานก็ม่วนเด้อ ขี้เหลียวนี่ก็ตุ๊กเด้อ เน้นเด้อ ตุ๊กแต่ตุ๊กว่าแต่ เอ็นดูเด้อ เอ็นดูเด้อ เอา ตั้งใจ๋เน้น อันชัดเจน เดินทางปลอดภัยเด้อ ครับ ตั้งใจ๋เจเจ โตยเจ้า ครับ ครับ ขอบคุณแม่เพ็ญ ตึงป้อเขียวโตย ขอบคุณนักๆ เน่อ แม่เพ็ญ ตึงป้อเขียวเนาะ ตี้เปิ้นเอื้อเฟื้อ เอาหยังมาหื้อเจเจโตย เออ นะ ขอบคุณแม่เพ็ญโตยเน่อ แฮะ เออ เนาะ แม่เพ็ญว่า หือ ตี้คนอื่นนี่ขอบคุณ บ่ขอบคุณแม่เพ็ญกา โทรประท้วงเสียเลย สุมาเต๊อะ ขอบคุณเน่อ แม่เพ็ญเน่อ เจริญปอน ไหว้สาเจ้า อี่แม่ตี้ไทยลื้อเจ้า ลุงเณร เออ ไทยลื้อเนาะ ตี้ไทยลื้อเจ้า วันนั้นแม่ก็ไปเนาะ โยมแม่ก็ไปเนาะลูก อ๋อ โยมแม่อยู่ไหนอะ อยู่บ้านกวยฝายเจ้า โอ้ อยู่บ้านกวยฝายลำปาง ลุงเณร เออ ตี้ไทยลื้อเนาะ ลุงเณรเนาะ ไทยลื้อ ลุงเณรอยู่เนาะ อยู่ก้องอำนวยการน่ะ ไปหาลุงคุณหลงเองอยู่เจ้า น่ะกะ ก็ย่อมมาหากั๋นเนาะ ก็มันหลายลำ เขาเหีย เขาเหีย ตึงฮู้จักใผตี้ไหน เออ แม่หันอยู่ ลูกเณรหันอยู่ เออ ก็นี่หัน หันแม่นี่ เออ ก็น่ะกะ ฮู้จักเนาะ เออ น่ะกะ น่ะกะ เออ แม่ตี้ไทยลื้อเน่อ อ้าว บ้านกวยฝายเน่อลูก ขอบคุณเน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า เจ้า อุ๊ยอิน มีกู้แข่งแล้ว อุ๊ยอินน่ะ อุ๊ยอินมีกู้แข่งแล้วเน่อ อุ๊ยอินนะ ไทยลื้อเนี่ย อุ๊ยอินมีกู้แข่งละ อุ๊ยอินสะเมิง สะเมิงกับลำปางเน่อ สะเมิงฝ่ายแดง ลำปางฝ่ายน้ำเงิน ไทยลื้อเนาะ เจริญปอน เจริญปอนค่ะเจ้า แม่น้อม อย่างใดแม่น้อมนี่แน่ ฮะ แม่น้อมว่าจะได้ ได้ว่ะ เออ สามตูน่ะ เออ บ่ได้ บ่ได้กะเปิ้น ขอโต้ษเน่อ แม่เหย จะไปถามอันนี้ จะไปถามอันนี้เน่อ แม่บ่ล่างดีถาม เออ อันนี้ เรื่องนี้จะไปมาถาม เออ ถามหลัง หลัง หลัง ถ้าถามหลัง ถามหลังไมค์เอาเนาะ สุมาเต๊อะ เจริญปอน ก็ไปฮู้กับอี่แม่จะใดอ่ะ แม่น้อม เปิ้นบ่ดีถามเรื่องหวยเน่อ ไปมา ผ้าครูเด็ดๆ ผ้าครูเด็ดๆ ห้ามถาม ถามเรื่องอื่นนี่ ถาม ยินดีเน่อ เนี่ยกั๋นเน่อ แม่ เออ ญาติโยม เวลาตี้จะถาม ขอหื้อถามอย่างอื่น เออ เรื่องเลข เรื่องอย่างนี้นะ อาตมาขอก่อนเต๊อะ มันเป๋นดาบสองคม มันบ่ได้ความ ญาติโยมบ่เข้าใจ๋เนาะ เจริญปอน ไหว้สาลูกเณร แม่ศรีกุล เจ้า ตานธุระ บ้านหนองล่อง บ้านเป้า อำเภอเมียง เจ้า อ้อ เลี้ยวใจ๋แล้วบ่วันนั้น เจ้า ดู ได้ถวายลูกเณรแล้ว เลี้ยวใจ๋เลย เออ เจ็บแข้งมาเดี๋ยวนี้ เจ็บแข้ง เจ็บแข้งก็ขอหื้อมันหาย เจ็บขาก็ขอหื้อมันหาย มันได้บุญนักแล้วไป เออ มันเอามาแป้นะ เออ แข้งมันหัก หักน้ำหนักแป้ เออ พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ หะไปไก๋ๆ เจ้า เนาะ ไหว้เนี่ย ไหว้หื้อต้านลูกเณรเนี่ย เออ ยินดีเน่อ อี่แม่เน่อ แม่ศรีกุล เจ้า แม่เป๋นก๋ำลังใจ๋หื้อลูกเณรนะ เออ ยินดีเน่อ แม่ศรีกุล ตานธุระ หนองล่อง บ้านเป้า อำเภอเมียง เดี๋ยวแม่ก็ฟังต่อไปนะ เออ เออ อ้าว ถ้าเมื่อคืนภาคกลางคืนก็ฟังต้านอาจ๋ารย์สมชาติ ชาตปัญโญเน่อ ญาติโยมเน่อ ไม่ต้อง ภาคกลางคืนนี่อาตมาบ่มีรายก๋าน ก็ ต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ เปิ้นจะมาอู้มาจ๋าต๋ามฉบับของเปิ้น เจริญปอน แม่ฟังอยู่นะเจ้า แม่สุพิษ บ้านแม่ย้อยสันทราย เจ้า เจ้า แม่สุพิษ เป๋นก๋ำลังใจ๋หื้อน้องหายเร็วๆ นะเจ้า ครับ เจ้า ก๋ำลังใจ๋เนาะแม่ ดีเจเจโดยเนอะ ครับ เออ ยินดีเนอะแม่ เจ้า แม่สุพิษ เจ้า แม่สุพิษ อันนี้ก็ปุ้นเนอะ แม่ย้อยสันทราย เออ ทีมงานธรรมะคลายเครียดเฮา เจ้า ไอ้พงษ์มาละ ไอ้พงษ์มาละ เจริญปอน หลวง เจริญธรรมด้วย เหรอ หลวงตา กราบนมัสการครับ หลวงตานมัสการ ครับผม สู้ไปสู้ไป หมดลมก็หมดเรื่อง ครับผม นมัสการ ครับ นมัสการครับหลวงตา เนี่ย หมดลมก็หมดเรื่องเนาะหลวงตาเนาะ ไม่ต้องคิดอะไรมาก 0850 เจริญปอน เจริญปอน ติดแล้วเนอะ เออ เออ สายหลุดอี่แม่ เออ บ่ฮู้แม่กับป้อกับบ่ฮู้ โทรเข้ามาใหม่เนอะ เจริญปอน ติดแล้ว ปิดวิทยุ อ้าว เอา เจ้า เอาปิด กราบนมัสการเจ้า เอา แม่ปิดวิทยุก่อนเนอะ สุมาเต๊อะ แม่ปิด เจ้า เออ แม่ปิดวิทยุก่อน อ้าว อ้าว แม่โทรจากไหน กราบนมัสการเจ้า แม่บัวไข่นะ อ๋อ แม่บัวไข่ มาแล้ว มาแล้ว วันนั้นขอบคุณนักๆ นะ เจ้า กินยา กินยาหยัง เออ กิ๋นยานั่นนะ ยาแก้ไอนะ วันนั้น ตึงเม็ดตึงโอมวันนั้น ขอบคุณนะแม่เนอะ เจ้า กิ๋นหื้อหมดเน่อลูกเน่อ ครับ ครับ ขอบคุณนะแม่ เออ อนุโมทนา อี่แม่บัวไข่เนาะ ได้ถวายยา เออ หั้น หั้น อันนั้นก็ข้อความมาติ๊กๆ หั้น ตอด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  มันจะตอดหาหยังอะ เออ เนาะ เล่นบ่ได้เนอะ ศรัทธาญาติโยม บางอย่างอาตมาก็เล่นไป อ่ะ ยังมีเวลาเนอะ ศรัทธาญาติโยม ใผตี้จะโทรมา โทรมาเลย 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 089 214 0135 เนาะ โทรมาอู้มาจ๋ากั๋นว่าศรัทธาญาติโยมอยู่จุดไหน ตังใด เจริญปอน อันนี้แม่แก้ว แก้วมังกรโป โอ้ แม่แก้วมาแล้วเนอะ เออ มาแล้ว แม่แก้วมาแล้ว มาแล้ว มาแล้ว ก็หากับป๊าป๊า อี่แม่ตึงบอกแล้ว ไปเอาไปแถมยา เออ เออ เซาะหา บ่ได้หันหน้าสักกำ ฮะ บ่ได้หันนำล่ะ เออ เออ มัน ตึงมีหั้นแล้ว เออ อ่ะ ยินดีเน่อ สัญญาณอี่แม่บ่ค่อยมี สุมาเน่อแม่เน่อ สัญญาณอี่แม่ มันขาดหายหาย บอบแวบบอบแวบนะโหยแม่นะ เออ อ้าว ใผตี้จะโทรเข้ามาเน่อ ตันเวลาอยู่ 089 214 0135 โทรเข้ามาเน่อ ศรัทธาญาติโยมจะอยู่จุดไหนหม่องใดตี้โทรหาอาตมา โทรมาตันอยู่เน่อ เออ โทรมาตันอยู่เน่อ ตะกี้นี่เสียงมันบ่มี ศรัทธาญาติโยมเหย แต่ว่าพอมันฮ้อนเข้าฮ้อนเข้า เสียงมันก็ออกมา เออ มันฮ้อนเข้าฮ้อนเข้า เสียงมันก็คืออ้อง เฮาผ่อมันนะ ทีแรกมันบ่ออกลูก เฮาฮู้ตั๋วเฮาอยู่ว่าเสียงเฮาบ่ออกเนาะ เออ ศรัทธาญาติโยมไปฟั่งหมุนไปไหนแต๊นา ต่อจากรายก๋านอาตมาวันนี้ต้านผู้ก๋องจะมาละกา ต้านผู้ก๋องบ่มาเตื้อ ก็จะว่างไป 1 ชั่วโมงเน่อ แล้วก็จะเป๋นรายก๋านของต้านอาจ๋ารย์ ต้านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ วัดป่าจันทร์ ต๋อนเดียวฟังต๋อนคลื่นลำปาง จากตี้ต้านอาจ๋ารย์ณัฐพงษ์กับน้องไนท์เปิ้นจะมาสนทนาธรรมกั๋น วันนี้จะฟังเตสน์ธรรมเน่อ ศรัทธาญาติโยม ฟังเตสน์ธรรมจากต้านอาจ๋ารย์ณัฐพงษ์ 5 โมงฟัง 5 โมงนี่ก็เจเจจะเอาคลื่นของพระสงฆ์องค์เจ้าตี้จังหวัดลำปางออก ออกแตนผู้ แตนต้านผู้ก๋องชัยพรเนาะ อ่ะ มีอยู่ก่อ มีโทรเข้ามาได้ประมาณสักสองสามสาย ถ้าว่ามีก็โทรเข้ามาเน่อ 089 0892140135 ศรัทธาญาติโยมอยู่จุดไหนหม่องใด อยู่ใก้อยู่ไก๋อย่างใด โทรเข้ามา เนาะ ปี้น้องยองก็ได้ ปี้น้องลื้อก็ได้นะ อาตมานะฮับได้ตังนั้น ผมขอโต้ษตี้แม่สุแก้วอะกี้โตยนะครับ 0857 มาละเน่อ เจริญปอน กราบนมัสการเจ้า แม่สุแก้ว ศรีโพธาราม เจ้า มาละ แม่สุแก้ว เจ้า แม่ลงรถมาท่าน แม่มาเปิดท่านจบพอดี ฮะ แม่ลงรถมา แม่ทันมาเปิดท่านจบพอดี เมื่อใดวันนั้นน่ะ วันเนี้ย วันเนี้ย เจ้า อี่แม่ไปไหนอ่ะ แม่ไปลำพูนมา เลยไปได้ฟัง แม่สุแก้วเหย แต่ว่า นั่นวันนี้แม่ฟังดีเมื่อคืน เจ้ามาเล่นกับบอก น่ากะ เปิ้นเป๋นต้านมหาเน่อ เจ้า ครับ ครับ อาตมาภาพก็มี ตังสุขภาพร่างก๋ายมันบ่ใค่พร้อมแม่เหย เจ้า ฮักแบบนี้ ฮักแบบตัวดีๆ นะเจ้า ครับ ครับ ขอบคุณนะแม่ มันร่างก๋ายมันบ่พร้อม ร่างก๋ายมันบ่พร้อม แล้วก็มัน เจ้า มันมีหลายเรื่องหลายราว เจ้า แม่เหย อาตมาภาพก็ขอ นี่ก่อน ภาคก๋างคืน ถ้าว่ามันเข้าตี้เข้าตางเมื่อใดก็ก้อยว่ากั๋นเนาะ แต่อาตมาก็ถวายเวลาต้านมหาเอาเต็มตี้ อาตมาก็จัดเนี่ย เมื่อวานเนี่ย มันแล้วใจ๋ดี ภาคก๋างคืนนี่มัน อาตมาก็ ในช่วงนี้มันเป๋นช่วงฟ้าช่วงฝนเนาะ ช่วงหน้าฟ้าหน้าฝนตวย แล้วก็สุขภาพ คุณภาพเสียง มันก็บ่เต็มร้อยตวยนะ อาตมามันก็ลำบากใจ๋เหมือนกั๋น ถ้ามันหายมันอย่างดีๆ ป้อเมื่อใดบ่ฮู้ มันหายก็ก้อยว่ากั๋นเนาะ เอา จะมีอยู่ก่อหา มีอยู่แต๊ เจริญปอน นมัสการลูกเณรเจ้า อี่แม่อยู่ตางไหน แม่บัวเย็น บ้านศรีหมวดเกล้า แม่บัวเย็น บ้านศรีหมวดเกล้าเนาะ แม่ว่าจะใดหา วันนั้นไปลุงพงษ์หันแล้วนะ แต่บ่ไปตั๊ก แหม ก็หันแล้วยังบ่ไปตั๊กอะ ก็มันคนนักก็อาย บ่ฮู้ โอ้ ว่าอายอย่างใด อายเปิ้นก็ฮู้ โอ้ ไม่รักกันจริง ไม่รักกันจริง แล้วบ้านตั๋วไปนักกว่า บ้านลูกเณรไปนักกว่า ก็มีบ่นักแม่ เพราะว่าวันนั้นมันบ่ได้ไปกั๋นเนาะ เขาเมาเก็บมะม่วงกั๋น อ๋อ แล้วเขาลุยกั๋นก็ ก็ปอได้อะ ต๋ามอัตภาพเปิ้นน่ะเนาะ ยินดีแม่เน่อ ยินดีเน่อ ก็ปอต๋ามอัตภาพของเปิ้นน่ะแม่เหย ถามว่ารวยไหม ก็เปิ้นก็ปอได้ของเปิ้น เฮาบ่ใจ้ฮู้กระเป๋าเปิ้นหรอก เพราะเฮาอยู่วัดเปิ้นอยู่บ้าน เฮาอยู่วัดเปิ้นอยู่บ้าน เฮาบ่ฮู้กระเป๋าเปิ้นน่ะ ได้ก็เป๋นของเปิ้น สายสุดท้าย อ้าว มีก็หา ถ้ามีแหมสายนึ่งเน่อ เจริญปอน จากตังใด เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า จากตังใดแม่ จากอันทา ก๋านแม่ทาเจ้า แม่จื้อแม่หยัง แม่จันเพ็ญเจ้า อ๋อ แม่จันเพ็ญเนาะ แม่ทาเนาะ เจ้า เออ เออ แม่จันเพ็ญ บ้านผากาดเจ้า บ้านผากาดนี่เนาะ เจ้า เอา ยินดีแม่เน่อ เจ้า ครับ ยินดีเน่อ รักษาสุขภาพด้วยนะเจ้า ครับ ขอบคุณแม่ ขอบคุณมากๆ เน่อ แม่จันเพ็ญเนาะ บ้านผากาด ผากาด เอาละ อาตมาก็คงจะยั้งไว้เต้าอี้ เพราะว่าเอาละ เสียงมันบ่ใค่ออกกำละ เออ มันขึ้นๆ ลงๆ แต่เสียงคนเฮานี่ก็ เนี่ย มันบ่ใค่แต๊แล้วนะ บ่าเดี่ยวนี้สังขารมันแย่ไปตึงวันตึงวันแล้วนะ ศรัทธาญาติโยมเหย บ่ฮู้ว่าจะอยู่ไปแถมเมินก็บ่เมินก็บ่ฮู้เน่อ เออ ก็ใก้จุ เออ มันเหมือนออกข่าวตะวาเนาะ ออกข่าวตะวานะ อย่างใดก็บ่ต๋ายอะ กิ๋นยากำ เปิ้นล้างต๊องตานปุ้งหลาวลง จั๊นหก ยังบ่ต๋ายเตื้อ โอ้ เนาะ ถ้ามันเถิงตี้ไปมันก็ไปอะเนาะ มันเถิงตี้ไปมันก็ เออ อ่ะ ไหนก็หั้นนะ อ่ะ ก็ก่อนตี้จะจบรายก๋านนี้ก็ งานขาวดำแหมกำเนาะ แม่สุแก้ว ปิ่นตาเปี้ย เปิ้นได้ล่วงลับดับขันธ์ไปเถิงแก่กรรมไป เปิ้นตั้งศพไว้ตี้บ้าน แล้ววันพูกนี้เปิ้นจะตั้งศพ เคลื่อนศพไปตี้วัดเหล่ามณฑาทิพย์เน่อ วันพูกนี้เปิ้นจะเคลื่อนศพไปตั้งตี้วัดเหล่ามณฑาทิพย์ ฉะนั้นก็ศรัทธาญาติโยมก็ไปฮ่วมกิ๋นฮ่วมตาน เปิ้นจะฌาปนกิจศพตี้ฌาปนสถานปากตางเจริญ วันเสาร์ตี้ 22 กรกฎาคม ฉะนั้นก็เจิญจวนคณะศรัทธาลูกหลานตานเต้า ตี้ฮู้จักมักคุ้นแม่สุแก้ว ปิ่นตาเปี้ย ก็ไปฮ่วมกิ๋นฮ่วมตาน ไปฮ่วมส่งสก๋านตานคาบเน่อ ส่งสก๋านตานคาบ นางสุทัศน์ ปิ่นตาเปี้ย เออ ก็เดียวกั๋นนะ ตะกี้เจเจมันก็บ่หื้อข้อมูลนะ มันมาหื้อข้อมูลแล้วมันก็ไปบ่ได้ละฮะ อ่ะ ฉะนั้นก็เจิญจวนลูกหลาน ญาติมิตรปี้น้องตี้ฮู้จักแม่สุแก้วไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ เวลาหมด หมดเวลาปอดี ศรัทธาญาติโยม อาตมาก็ต้องขอนำรายก๋านอำลาศรัทธาญาติโยมไปก่อน อังคารหน้าก็ยังได้ปะกั๋นอยู่ แต่ว่าอังคารตี้ 1 อาตมาขอ 1 วัน ดรอป ดรอป 1 วัน ดรอปหนึ่งอังคารเนาะ อันอังคารตี้ 1 เฮาบ่ได้ปะกั๋น จะใดก็ขอศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุ๊ผู้จุ๊คน อายุมั่นยืนยาวเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจาก